ސަލާމްގަ ހުންނެވީ އެންމެ އިއްޒަތްތެރި މެމްބަރެއް. ރަސްމީ ދަތުރުތަކުގަ އުޅުއްވަނީ ހަތަރު އިއްޒަތްތެރި މެމްބަރު. ދުވަހުގެ އެޖެންޑާ އިޢުލާނު ކުރުން، 3.1. އެޖެންޑާ އިޢުލާނު ކުރުން، 48/2024/އަލިފް ޖަވިޔަނި. ރިޔާސަތުން އަންގާ އެންގުން. 4.1. ކޮމިޝަނުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް. އިލެކްޝަންސް ކޮމިޝަންގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް، 19 ނޮވެމްބަރު 2024. ޖުޑިޝަރީ ކޮމިޓީ، ގާނޫނު ނަންބަރު 9/2014 ދިވެހިރާއްޖޭގެ ގާނޫނުލް އުގޫބާތަށް އިސްލާހު ގެނައުމުގެ ބިލް، 20 ނޮވެމްބަރު 2024. ގާނޫނު ނަންބަރު 12/2016 ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް، ބިލު ނަންބަރު 90-B/20/2024، 20 ނޮވެމްބަރު 2024. ގާނޫނު ނަންބަރު 2/2015 ޖިނާއީ މައްސަލަތަކުގަ ގާނޫނީ އެހީތެރިކަން ބަދަލުކުރުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް، 20 ނޮވެމްބަރު 2024. ގާނޫނު ނަންބަރު 12/2016 ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް، ބިލު ނަންބަރު 23/20/2024، 20 ނޮވެމްބަރު 2024. މިއަދު އަޅުގަނޑު ގަސްތުކުރަނީ ބަޖެޓް ބަހުސް 10 ގަޑި ބަޔާ ހަމަޔަށް ކުރިއަށް ގެންދަން. އޭގެ ބޭނުމަކީ ބަޖެޓް ފޮތް ތިބޭފުޅުންނަށް މިހާރު މިއަދު ލިބިވަޑައިގަތީ. އެހެންވީމަ ކުޑަކޮށް ބަޖެޓް ފޮތަށް ފަރިތަވެލުމަށްޓަކާ މިއަދު އެހާ ހިސާބުން އަޅުގަނޑު ބަހުސް ނިންމާލާފަ، ދެން ބަޖެޓް ބަހުސް ކުރިއަށްދާނީ މާދަމާ. 10 ގަޑި ބަޔަށް މެދުކަނޑާލާފަ، ދެން އަޅުގަނޑުމެން ފަށާނީ ކޮމިޓީގެ ރިޕޯޓު ނުނިމިހުރި މަސައްކަތުން. އަދި އެ މަސައްކަތް ނިންމާފަ، ދެން އަޅުގަނޑުމެން ދާނީ މުޅި މަޖިލީހުގެ ކޮމިޓީއަށް އެނގިވަޑައިގަންނަވާނެ. މުޅި މަޖިލީހުގެ ކޮމިޓީގެ ބައްދަލުވުމެއް މިއަދު އެޖެންޑާ އައިޓަމް 8.1ގެ ވާ ރިޕޯޓަށް ފަހު އޮންނާނެ ވާހަކަ މެމްބަރުންނަށް ދަންނަވަން. އެ ބައްދަލުވުމުގަ ސަރުކާރުގެ ފަރާތުން ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލަތީފް މުހައްމަދު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 4/2013 ސިޔާސީ ޕާޓީގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލާ ގުޅޭ މަސައްކަތް ކުރިއަށް ގެންދިޔުމަށް އަޅުގަނޑު ގަސްތުކުރާ ވާހަކަ ދަންނަވަން. އެހެންކަމުން އިއްޒަތްތެރި މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ މި ވާހަކަ ދަންނަވާފަ އެޖެންޑާގަ އަޅުގަނޑު ކުރިއަށް ދާނަން. މަޖިލީހުގެ ރައީސްގެ މޭޒުން ހުށަހަޅާ ކަންކަން. 5.1، އެންޓި ކޮރަޕްޝަން ކޮމިޝަންގެ ނާއިބު ރައީސާ މެމްބަރަކު އެ ކޮމިޝަންގެ މެމްބަރުކަމުގެ މަގާމުން ވަކިކުރުމުގެ މައްސަލަ، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 232 ވަނަ މާއްދާގެ ށަވިޔަނީގައިވާ ގޮތުގެ މަތިން އެ މައްސަލަޔާ ގުޅޭ ދާއިމީ ކޮމިޓީއަށް ފޮނުވުން، މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީން ފޮނުވާފައިވާ ސިޓީ މަޖިލީހަށް އިއްވަވާ ދެއްވުމަށް އަމީނާ އަޙްމަދު ދަންނަވަން. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އަލްފާޟިލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲއަށް ވެދުން ސަލާމަށްފަހު ދަންނަވަމެވެ. ގާނޫނު ނަންބަރު 13/2008 އެންޓި ކޮރަޕްޝަން ކޮމިޝަންގެ ގާނޫނުގެ 17 ވަނަ މާއްދާގެ ހާގަ ކޮމިޝަންގެ ވާޖިބު އަދާކުރުމުގައި ކޮމިޝަންގެ މެމްބަރުން އެއްވެސް ބިރަކަށް ނުވަތަ އެއްވެސް ނުފޫޒަކަށް ލެމިގެން ނުވާނެ ކަމަށް ބަޔާންކޮށްފައިވޭ. އަދި އެ މާއްދާގެ ށަވިޔަނީގައި ކޮމިޝަންގެ އެއްވެސް މައްސަލައެއް ނިންމުމުގައި ނުވަތަ މައްސަލައެއް ހިންގުމުގައި ނުވަތަ މަޝްވަރާއެއް ކުރުމުގައި ނުވަތަ ސިޔާސަތެއް ކަނޑައެޅުމުގައި ސީދާ ގޮތުން ވެސް ނުވަތަ ނުސީދާ ގޮތުން ވެސް އަމިއްލަ މަސްލަހަތެއް ހާސިލްކުރަން މަސައްކަތްކޮށްގެން ނުވާނެ ކަމަށް ބަޔާންކޮށްފައިވޭ. އަދި އެ މާއްދާގެ ހާ އަދި ށަވިޔަންޏާ ޚިލާފަށް ކަމެއް ކުރުމަކީ އެ ކޮމިޝަންގެ މެމްބަރުކަމުން ވަކިކުރެވޭނެ ހާލަތެއް ކަމަށް ގާނޫނު ނަންބަރު 13/2008 އެންޓި ކޮރަޕްޝަން ކޮމިޝަންގެ ގާނޫނުގެ 14 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވޭ. އެފަދައިން އެންޓި ކޮރަޕްޝަން ކޮމިޝަންގެ ގާނޫނުގައި ބަޔާންކޮށްފައި ވަނިކޮށް، އެންޓި ކޮރަޕްޝަން ކޮމިޝަންގެ ނާއިބު ރައީސް އަލްއުސްތާޛް ޢަބްދުލް ސަލާމް އާއި، އެ ކޮމިޝަންގެ މެމްބަރު އަލްއުސްތާޛް ތޯހާ މުޙައްމަދު އެ ގާނޫނުގެ 17 ވަނަ މާއްދާގެ ހާ އަދި ށަވިޔަންޏާ ޚިލާފަށް އެތައް ކަމެއް ކޮށްފައިވާ ކަމަށް ތުހުމަތުކޮށް، މި ކޮމިޓީއަށް ދެ މައްސަލައެއް ހުށަހަޅާފައިވޭ. އިސްވެދެންނެވުނު ކަންކަން އެހެން ހުރުމާއެކު، އެންޓި ކޮރަޕްޝަން ކޮމިޝަންގެ ނާއިބު ރައީސް އަލްއުސްތާޛް ޢަބްދުލް ސަލާމް އާއި، ކޮމިޝަންގެ މެމްބަރު އަލްއުސްތާޛް ތޯހާ މުޙައްމަދު މަގާމުން ވަކިކުރުމަށް އެދި، މި ކޮމިޓީއަށް ހުށަހަޅާފައިވާ މައްސަލަތައް ދިރާސާކުރުމަށް ފެންނަ ކަމަށް 6 ނޮވެމްބަރު 2024ގައި ބޭއްވި މި ކޮމިޓީގެ 20 ވަނަ ބައްދަލުވުމުގައި ހާޒިރުވެ ވޯޓުގައި ބައިވެރިވި ކޮމިޓީގެ މެމްބަރުންގެ އަޣުލަބިއްޔަތުން ފާސްކޮށްފައިވާތީ، އެންޓި ކޮރަޕްޝަން ކޮމިޝަންގެ ނާއިބު ރައީސް އަލްއުސްތާޛް ޢަބްދުލް ސަލާމް އާއި، ކޮމިޝަންގެ މެމްބަރު އަލްއުސްތާޛް ތޯހާ މުޙައްމަދު އެ ކޮމިޝަންގެ މެމްބަރުކަމުގެ މަގާމުން ވަކިކުރުމުގެ މައްސަލަ ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 232 ވަނަ މާއްދާގެ ށަވިޔަނީގައިވާ ގޮތުގެ މަތިން މަޖިލީހުގެ ތަޅުމުގައި އިޢުލާން ކޮށްދެއްވުން އެދި ހުށަހަޅަމެވެ. އިޙްތިރާމް ގަބޫލުކުރެއްވުން އެދެމެވެ. 4 ޖުމާދުލް އޫލާ 1446، 6 ނޮވެމްބަރު 2024، ޚާދިމްކުމް، މާފުށީ ދާއިރާގެ މެމްބަރު ޙުސައިން ރިޒާ އާދަމް، ކޮމިޓީގެ މުގައްރިރު. ޝުކުރިއްޔާ އަމީނާ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 232 ވަނަ މާއްދާގެ ށަވިޔަނީގެ ދަށުން މި މައްސަލަ ދިރާސާ ކުރުމަށް މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީއަށް ފޮނުވިއްޖެ ކަމުގަ ދަންނަވަން. 5.2، ސިވިލް ސަރވިސް ކޮމިޝަންގެ ރައީސް އެ ކޮމިޝަންގެ މެމްބަރުކަމުން ވަކިކުރުމުގެ މައްސަލަ ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 232 ވަނަ މާއްދާގެ ށަވިޔަނީގައިވާ ގޮތުގެ މަތީން އެ މައްސަލައާ ގުޅޭ ދާއިމީ ކޮމިޓީއަށް ފޮނުވުން، މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީން ފޮނުވާފައިވާ ސިޓީ މަޖިލީހަށް އިއްވަވާ ދެއްވުމަށް އަމީން އަޙްމަދު ދަންނަވަން. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އަލްފާޟިލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ، ވެދުން ސަލާމަށްފަހު ދަންނަވަމެވެ. ގާނޫނު ނަންބަރު 5/2007، ދިވެހި ސިވިލް ސަރވިސްގެ ގާނޫނުގައި ސިވިލް ސަރވިސް ކޮމިޝަން ހިންގުމުގެ އެންމެ އިސް ޒިންމާ މަތިކޮށްފައިވާ ފަރާތަކީ އެ ކޮމިޝަންގެ ރައީސް ކަމަށާއި، އެ ކޮމިޝަންގެ ރައީސްގެ މަސްއޫލިއްޔަތުތައް އެ ގާނޫނުގައި ބަޔާންކޮށްފައިވޭ. އަދި ދިވެހި ސިވިލް ސަރވިސްގެ ގާނޫނުގައި ބަޔާންކޮށްފައިވާ ސުލޫކީ ހަމަޔަކާ ސިވިލް ސަރވިސް ކޮމިޝަންގެ މެމްބަރަކު ހިލާފުވެއްޖެނަމަ، އެ ގާނޫނުގެ އެހެން މާއްދާއެއްގައި ނުވަތަ އެހެން ގާނޫނެއްގައި އެހެން ގޮތަކަށް ބަޔާންކޮށްފައިވީ ނަމަވެސް، އެ މެމްބަރަކު މަގާމުގައި ހުރެ ކުރުން އެކަށީގެން ނުވާ ކަމެއް ކުރީ ކަމަށް ބަލާ، އެ މެމްބަރަކު މަގާމުން ވަކިކުރެވިދާނެ ހާލަތެއް އުފަންވީ ކަމަށް ބެލެވޭނެ ކަމަށް ގާނޫނު ނަންބަރު 5/2007، ދިވެހި ސިވިލް ސަރވިސް ގާނޫނުގެ 18-10 ވަނަ މާއްދާގެ ހާގައި ބަޔާންކޮށްފައިވޭ. އެފަދައިން ގާނޫނުގައި ބަޔާންކޮށްފައި ވަނިކޮށް، ސިވިލް ސަރވިސް ކޮމިޝަންގެ ރައީސް އަލްފާޟިލް މުޙައްމަދު ނާޞިޙު އެ ކޮމިޝަންގެ ރައީސްގެ މަސްއޫލިއްޔަތުތަކާ ޚިލާފަށް ޢަމަލުކޮށްފައިވާ ކަމަށާއި، އެ ކޮމިޝަންގެ މެމްބަރުކަމުގެ މަގާމާ އެކަށީގެން ނުވާފަދަ ޢަމަލުތަކެއް ކޮށްފައިވާ ކަމަށް ތުހުމަތުކޮށް، 21 އޮކްޓޯބަރު 2026ގައި މި ކޮމިޓީއަށް މައްސަލައެއް ހުށަހަޅާފައިވޭ. އިސްވެ ދެންނެވުނު ކަންކަން އެހެން ހުރުމާއެކު، ސިވިލް ސަރވިސް ކޮމިޝަންގެ ރައީސް އަލްފާޟިލް މުޙައްމަދު ނާޞިޙު އެ ކޮމިޝަންގެ މެމްބަރުކަމުގެ މަގާމުން ވަކިކުރުމަށް އެދި މި ކޮމިޓީއަށް ހުށަހަޅާފައިވާ މައްސަލަ ދިރާސާ ކުރުމަށް ފެންނަ ކަމަށް 6 ނޮވެމްބަރު 2026ގައި ބޭއްވި މި ކޮމިޓީގެ 20 ވަނަ ބައްދަލުވުމުގައި ހާޒިރުވެ ވޯޓުގައި ބައިވެރިވި ކޮމިޓީގެ މެމްބަރުންގެ އަޣުލަބިއްޔަތުން ފާސްކޮށްފައިވާތީ، ސިވިލް ސަރވިސް ކޮމިޝަންގެ ރައީސް އަލްފާޟިލް މުޙައްމަދު ނާޞިޙު އެ ކޮމިޝަންގެ މެމްބަރުކަމުގެ މަގާމުން ވަކިކުރުމުގެ މައްސަލަ ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 232 ވަނަ މާއްދާގެ ށަވިޔަނީގައިވާ ގޮތުގެ މަތިން މަޖިލީހުގެ ތަޅުމުގައި އިޢުލާން ކޮށްދެއްވުން އެދި ހުށަހަޅަމެވެ. އިޙްތިރާމް ޤަބޫލުކުރެއްވުން އެދެމެވެ. 4 ޖުމާދުލް އޫލާ 1446، 6 ނޮވެމްބަރު 2024، ޚާދިމްކުމް، މާފުށީ ދާއިރާގެ މެމްބަރު ޙުސައިން ރިޒާ އާދަމް، ކޮމިޓީގެ މުޤައްރިރު. ޝުކުރިއްޔާ އަމީން. މިނިވަން ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 232 ވަނަ މާއްދާގެ ށަވިޔަނީގެ ދަށުން މި މައްސަލަ ދިރާސާ ކުރުމަށް މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީއަށް ފޮނުވަން. 5.3، އިލެކްޝަންސް ކޮމިޝަންގެ ނާއިބް ރައީސް ކަމާ، ނާއިބް ރައީސާއި ދެ މެމްބަރުން އެ ކޮމިޝަންގެ މެމްބަރުކަމުގެ މަގާމު ވަކިކުރުމުގެ މައްސަލަ ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 232 ވަނަ މާއްދާގެ ށަވިޔަނީގައިވާ ގޮތުގެ މަތިން އެ މައްސަލައާ ގުޅޭ ދާއިމީ ކޮމިޓީއަށް ފޮނުވުން. މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީން ފޮނުވާފައިވާ ސިޓީ މަޖިލީހަށް އިއްވަވާ ދެއްވުމަށް އަމީން އަޙްމަދު ދަންނަވަން. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އަލްފާޟިލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ، ވެދުން ސަލާމަށްފަހު ދަންނަވަމެވެ. ގާނޫނު ނަންބަރު 8/2008، އިލެކްޝަންސް ކޮމިޝަންގެ ގާނޫނުގައި އެ ކޮމިޝަންގެ މެމްބަރުން އެ މެމްބަރުންގެ މަގާމުގެ ޒިންމާތައް އަދާކުރުމުގައި ހިފަހައްޓަންޖެހޭ ހަމަތަކާއި ތަބާވާންޖެހޭ ސުލޫކީ ހަމަތައް ބަޔާންކޮށްފައިވޭ. އިލެކްޝަންސް ކޮމިޝަންގެ ގާނޫނުގައި ބަޔާންކޮށްފައިވާ ސުލޫކީ ހަމަޔަކާ އެ ކޮމިޝަންގެ މެމްބަރަކު ހިލާފުވެއްޖެ ނަމަ، އެ ގާނޫނުގެ އެހެން މާއްދާއެއްގައި ނުވަތަ އެހެން ގާނޫނެއްގައި އެހެން ގޮތަކަށް ބަޔާންކޮށްފައިވީ ނަމަވެސް، އެ މެމްބަރަކު މަގާމުގައި ހުރެ ކުރުން އެކަށީގެން ނުވާ ކަމެއް ކުރީ ކަމަށް ބަލާ، އެ މެމްބަރަކު މަގާމުން ވަކިކުރެވިދާނެ ހާލަތެއް އުފަންވީ ކަމަށް ބެލެވޭނެ ކަމަށް ގާނޫނު ނަންބަރު 8/2008، އިލެކްޝަންސް ކޮމިޝަންގެ ގާނޫނުގެ 17-9 ވަނަ މާއްދާގެ ހާގައި ބަޔާންކޮށްފައިވޭ. އެފަދައިން ގާނޫނުގައި ބަޔާންކޮށްފައި ވަނިކޮށް، އިލެކްޝަންސް ކޮމިޝަންގެ ނާއިބު ރައީސް އަލްފާޟިލް ޢަލީ ނަޝާތުއާއި، އެ ކޮމިޝަންގެ މެމްބަރު އަލްފާޟިލް މުޙައްމަދު އާސިފްއާއި، އެ ކޮމިޝަންގެ މެމްބަރު ޑޮކްޓަރ މުޙައްމަދު ޒާހިރު، އިލެކްޝަންސް ކޮމިޝަންގެ ގާނޫނުގައި ބަޔާންކޮށްފައިވާ ސުލޫކީ މިންގަނޑާ ޚިލާފު ޢަމަލުތަކެއް ކޮށްފައިވާ ކަމަށް ތުހުމަތުކޮށް، 22 އޮކްޓޯބަރު 2026ގައި މި ކޮމިޓީއަށް މައްސަލައެއް ހުށަހަޅާފައިވޭ. އިސްވެ ދެންނެވުނު ކަންކަން އެހެން ހުރުމާއެކު، އިލެކްޝަންސް ކޮމިޝަންގެ ނާއިބު ރައީސް އަލްފާޟިލް ޢަލީ ނަޝާތުއާއި، އެ ކޮމިޝަންގެ މެމްބަރު އަލްފާޟިލް މުޙައްމަދު އާސިފްއާއި، އެ ކޮމިޝަންގެ މެމްބަރު ޑޮކްޓަރ މުޙައްމަދު ޒާހިރު، އެ ކޮމިޝަންގެ މެމްބަރުކަމުގެ މަގާމުން ވަކިކުރުމަށް އެދި، މި ކޮމިޓީއަށް ހުށަހަޅާފައިވާ މައްސަލަ ދިރާސާ ކުރުމަށް ފެންނަ ކަމަށް 6 ނޮވެމްބަރު 2026ގައި ބޭއްވި މި ކޮމިޓީގެ 20 ވަނަ ބައްދަލުވުމަށް ހާޒިރުވެ ވޯޓުގައި ބައިވެރިވި ކޮމިޓީގެ މެމްބަރުންގެ އަޣުލަބިއްޔަތުން ފާސްކޮށްފައިވާތީ، އިލެކްޝަންސް ކޮމިޝަންގެ ނާއިބު ރައީސް އަލްފާޟިލް ޢަލީ ނަޝާތުއާއި، އެ ކޮމިޝަންގެ މެމްބަރު އަލްފާޟިލް މުޙައްމަދު އާސިފްއާއި، އެ ކޮމިޝަންގެ މެމްބަރު ޑޮކްޓަރ މުޙައްމަދު ޒާހިރު އެ ކޮމިޝަންގެ މެމްބަރުކަމުގެ މަގާމުން ވަކިކުރުމުގެ މައްސަލަ ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 232 ވަނަ މާއްދާގެ ށަވިޔަނީގައިވާ ގޮތުގެ މަތިން މަޖިލީހުގެ ތަޅުމުގައި އިޢުލާން ކޮށްދެއްވުން އެދި ހުށަހަޅަމެވެ. އިޙްތިރާމް ޤަބޫލުކުރެއްވުން އެދެމެވެ. 4 ޖުމާދުލް އޫލާ 1446، 6 ނޮވެމްބަރު 2024، ޚާދިމްކުމް، މާފުށީ ދާއިރާގެ މެމްބަރު ޙުސައިން ރިޒާ އާދަމް، ކޮމިޓީގެ މުޤައްރިރު. ޝުކުރިއްޔާ އަމީނާ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 232 ވަނަ މާއްދާގެ ށަވިޔަނީގެ ދަށުން މި މައްސަލަ ދިރާސާ ކުރުމަށް މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީއަށް ފޮނުވުން. މަޖިލީހަށް ތައާރަފް ކުރަންޖެހޭ ގަރާރު 6.1، ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް ހުށަހަޅުއްވާފައިވާ ގަރާރުގެ ފުރަތަމަ ކިޔުން އިއްވުން. އިސްރާއީލްގެ ޕާސްޕޯޓުގަ ދިވެހިރާއްޖެ އެތެރެވުން މަނާކުރުމަށް ހުށަހަޅާފައިވާ ބިލް އަވަހަށް ފާސްކުރުމަށް ބާރުއަޅާދިނުމަށް ސަރުކާރަށް ގޮވާލާ ހުށަހަޅާ ގަރާރު. އެޖެންޑާ ނަންބަރު 7، 2025 ވަނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓުގެ ބަހުސް. 7.1. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 96 ވަނަ މާއްދާގެ ހާގާވާ ގޮތުގެ މަތީން 2025 ވަނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓް ބަހުސް. ބަޖެޓަށް ބަހުސްކުރެވުމަށް އާންމު ކޮމިޓީން ކަނޑައަޅުއްވާފަ ވަނީ މި މަރުހަލާގަ ކޮންމެ އިއްޒަތްތެރި މެންބަރަކަށް 15 މިނެޓުގެ އެއް ފުރުސަތު ދިނުމަށް. ބަޖެޓުގެ ބަހުސް ފެށުމުގެ ކުރިން މި ޖަލްސާގެ ވަގުތު އިތުރުކުރުމާމެދު ވޯޓަށް އެހުމަށްޓަކާ ވޯޓު، މާފުކުރައްވާ، އަޅުގަނޑު ކުރިން ދަންނަވާލެވިފަ އޮންނާނީ މިއަދު 10 ގަޑި ބަޔާ ހަމައަށޭ ބަހުސް ގެންދާނެ. އެހެންވީމަ ވޯޓަށް ދަންނަވާލާކަށް ނުޖެހޭ. 2025 ވަނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓަށް ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވުމަށް އިއްޒަތްތެރި މެންބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. 2025 ވަނަ އަހަރުގެ ބަޖެޓް ބަހުސްގެ ފުރަތަމަ ފުރުސަތު މިއަރުވަނީ ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެންބަރު މީކާއިލް އަޙްމަދު ނަސީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 2025 އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓް ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅިފަ ވާއިރުގަ، އަޅުގަނޑުމެން ވިސްނާލަން އެބަ ޖެހޭ ބަޖެޓެއް އަހަރަކު އެއްފަހަރު ދައުލަތުގެ ބަޖެޓް ރައްޔިތުންގެ މަޖިލީހަށް މި ފޮނުވެނީ ކޮން ބޭނުމަކަށްޓަކާތޯ؟ އިއްޒަތްތެރި ރައީސް، ބަޖެޓެއް އަހަރަކު އެއްފަހަރު މި ރައްޔިތުންގެ މަޖިލީހަށް ފޮނުވުމުގެ ބޭނުމަކީ، ސަރުކާރެއްގެ ޕަރފޯމަންސް އަހަރަކު އެއްފަހަރު ރައްޔިތުންގެ މަންދޫބުންނަށް މިނެކިރާލުމުގެ ފުރުސަތެއް ދިނުން. އިއްޒަތްތެރި ރައީސް، ރައްޔިތުންގެ ތިޖޫރީން، ރައްޔިތުންގެ ބައިތުލްމާލުން ހަރަދު ކުރާ ގޮތް ރައްޔިތުންނަށް އެނގުން. ރައްޔިތުންގެ ތިޖޫރީއަށް މި ރައްޔިތުންގެ މަޖިލިސް ފާރަވެރިވާ މިންވަރުވެސް ރައްޔިތުންނަށް އަހަރަކުން އަހަރަކުން އެނގި ހާމަވެގެން ދިޔުން. އެހެންނަމަވެސް އިއްޒަތްތެރި ރައީސް، މިއަހަރުގެ ދައުލަތުގެ ލަފާކުރެވޭ ބަޖެޓް ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅިފަ ވާއިރު، އަޅުގަނޑަށް ބައެއް އުސޫލީ މައްސަލަތައް އެބަ ފާހަގަވޭ. އިއްޒަތްތެރި ރައީސް މި ޖަލްސާ ފައްޓަވަމުން ވިދާޅުވެއްޖެ، މިއަދުގެ ބަހުސް 10 ގަޑި ބަޔާ ހަމަޔަށް ކުރިއަށް ގެންދަވަން ވިސްނަވާ ވާހަކަ. އިއްޒަތްތެރި ރައީސް، މީގެ ކުރިން ރައްޔިތުންގެ މަޖިލީހުގަ އަމަލު ކުރެވޭ ގޮތަކީ، ފިނޭންސް މިނިސްޓަރު ބަޖެޓް ހުށަހަޅުއްވާ ދުވަހު ރައްޔިތުންގެ މަޖިލީހުގެ މެންބަރުންގެ މޭޒުކޮޅު މަތީ އަޅުގަނޑުމެންނަށް ތަފްސީލު އިނގޭ، އިއްޒަތްތެރި ރައީސް، ކުރެވުނު ހަރަދާ، ނެގުނު ލޯނާ، ލިބޭ އާމްދަނީއާ، މިހުރިހާ ކަންކަމުގެ ޖަސްޓިފިކޭޝަން ހިމެނޭ ތަފްސީލީ ކަރުދާހެއް އަޅުގަނޑުމެންނަށް ލިބޭ. އެ ލިބުމުގެ ބޭނުމަކީ ކުރިއާލާ ރައްޔިތުންގެ މަންދޫބުންނަށް އެ ހަވާލުކުރުމުގެ ބޭނުމަކީ އިއްޒަތްތެރި ރައީސް ބަހުސްއަކަށް މި ވަރަށް މުހިއްމު ބަހުސެއް. އަހަރަކު އެއްފަހަރު ދައުލަތުގެ މުޅި ބަޖެޓަށް ފާރަވެރިވާން ރައްޔިތުންގެ މަންދޫބުންނަށް މިތާ މި ތިބަ 82,500 ރުފިޔާ މަހަކު ލިބޭ 93 މެންބަރުންނަށް މި ފުރުސަތު މި ދެނީ ވަރަށް މުހިއްމު ބޭނުމެއްގަ. އިއްޒަތްތެރި ރައީސް، އެހެން ނަމަވެސް މިއަދު 2025 ވަނަ އަހަރަށް ޕީއެންސީގެ ސަރުކާރުން ހުށަހަޅުއްވާ ބަޖެޓް ރައްޔިތުންގެ މަޖިލީހަށް ހުށައެޅުއްވިއިރު، ރައްޔިތުންގެ މަންދޫބުން އަތުން ސަރުކާރު ޖަވާބުދާރީ ކުރުވުމުގެ ފުރުސަތު މިވަނީ ނަގާލާފަ. އެއީ އަޅުގަނޑުމެންނަށް އެއްވެސް މައުލޫމާތެއް، އެއްވެސް ތަފްސީލެއް ނޭނގޭ ބަޖެޓަކަށް ހަގީގަތުގަ ބަހުސް ކުރުމަކީ ވެސް ވަރަށް އުނދަގޫ ކަމަކަށް ރައްޔިތުންގެ މަޖިލީހުގެ ގިނަ މެންބަރުންނަށް ވާނެ ކަމާމެދު އަޅުގަނޑުގެ ހިތުގަ ޝައްކެއް ނެތް. އިއްޒަތްތެރި ރައީސް، ދެވަނަ ކަމަކަށް އަޅުގަނޑު ހިތުން ރައްޔިތުންގެ މަޖިލީހުގެ ހަޔާތުގަ ރައްޔިތުންގެ މަޖިލީހަށް ސަރުކާރަށްވެސް އެނގިތިބެ، ރައްޔިތުންގެ މަޖިލީހުގެ މެންބަރުންނަށްވެސް އެނގިތިބެ، އަދި ދައުލަތުގެ ހުރިހާ މުއައްސަސާތަކަށްވެސް އެނގިތިބެ، ކަނޑައެޅިގެން ގާނޫނާ ހިލާފު ބަޖެޓެއް. އިއްޒަތްތެރި ރައީސް، ކަނޑައެޅިގެން ގާނޫނާ ހިލާފު ބަޖެޓެއް ރައްޔިތުންގެ މަޖިލީހަށް ހުށައެޅޭ މި ފުރަތަމަ ފަހަރު. ލާމަރުކަޒީ އުސޫލުން ދިވެހިރާއްޖެ ހިންގުމާ ބެހޭ ގާނޫނުގަ ކަނޑައެޅިގެން ވަކި ގޮތަކަށް، ވަކި އަދަދެއް ބްލޮކް ގްރާންޓްގެ ގޮތުގަ ކައުންސިލްތަކަށް ދޭންޖެހޭނެ ކަމަށް ބުނެ ގާނޫނުގަ އިއްޒަތްތެރި ރައީސް މީކީއެއް އެއިރެއްގަ ހުންނަ ރައީސުލްޖުމްހޫރިއްޔާއެއްގެ ހެޔޮފުޅުކަމުން، އެއިރެއްގަ ހުންނަ ފިނޭންސް މިނިސްޓަރުގެ އަރިހަށް ކައުންސިލަރުން ކުރާ ޒިޔާރަތަކުން ކަނޑައެޅޭ އަދަދެއް ނޫން ކަމަށް މި ރައްޔިތުންގެ މަޖިލީހުން ނިންމީ ވަރަށް މުހިއްމު ބޭނުމަކަށްޓަކާ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ދައުލަތުގެ ބަޖެޓް ހުށައެޅިގެން ދާއިރު، ކަނޑައެޅިގެން ގާނޫނާ ހިލާފް އަދަދުތަކެއް ކަނޑައެޅި ބްލޮކް ގްރާންޓްގެ ގޮތުގަ މި ދައުލަތުގެ ބަޖެޓުގަ ޖެހި ރައްޔިތުންގެ މަޖިލީހަށް މި ބަޖެޓް ހުށައެޅިފައިވާ މަންޒަރު. ފިނޭންސް މިނިސްޓަރު އިއްޒަތްތެރި ރައީސް އެހެން ގައުމެއްގަ ނަމަ ފިނޭންސް މިނިސްޓަރު އިސްތިއުފާ ދެއްވަން ޖެހޭ. އެހެން ނަމަވެސް މީ އާދަޔާ ހިލާފް ގައުމެއް. މި އާދަޔާ ހިލާފު އަހަރެއް. އިއްޒަތްތެރި ރައީސް، ތަފާތު ކަންކަން ޕީއެންސީގެ ސަރުކާރުން ކުރަމުން މިދަނީ. އަހަރެއް ވެގެން ދާއިރު، މިހާ އޮއްޓަރެއް ނެތް ގޮތަކަށް، މިހާ ދެއުޅިއެއް ނުވާ ސަރުކާރެއް ހިނގާ މަންޒަރު އަޅުގަނޑުމެންނެއް ނުދެކެން. އިއްޒަތްތެރި ރައީސް، މިދިޔަ އަހަރަށްވުރެ 7 ބިލިއަން ރުފިޔާ ބޮޑު ބަޖެޓެއް ހުށަހަޅާފަ ވާއިރު، އަޅުގަނޑަށް އެންމެ ފާހަގަކުރެވޭ އެއްކަމަކީ، އިއްޒަތްތެރި ރައީސް، ހަރަދު ކުޑަކުރުމަށް އަބަދުވެސް މި ދައްކަނީ މުޅި ދައުލަތް ބަނގުރޫޓާ ދިމާލަށް، ބަނގުރޫޓު ވުމާ ދިމާލަށް މިސްރާބު ޖަހާފަވާ މަންޒަރުގެ ވާހަކަ. އަޅުގަނޑުމެން މި ދައްކަނީ ދަރަނި ބޮޑުވެގެން އުޅޭ ވާހަކަ. އެހެންނަމަވެސް އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓުން ހަރަދު ކުޑަކުރާން ކުރި ހަމަ އެއްވެސް ކަމެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. 7 ބިލިއަން ބޮޑު ބަޖެޓެއް މިދިޔަ އަހަރަށްވުރެ ހުށަހަޅާފަ ވާއިރު، އިއްޒަތްތެރި ރައީސް، މުވައްޒަފުންނަށް ކުރާ ހަރަދު މިއޮތީ 14 ބިލިއަން ރުފިޔާ. މިދިޔަ އަހަރަށްވުރެ 37% އިތުރުވެފަ. އިއްޒަތްތެރި ރައީސް، ކުރިން މިދިޔަ އަހަރު، މި ނިމޭ އަހަރު 42,000 މުވައްޒަފުން ތިބި ކަމަށް ބަޖެޓުން އެނގޭއިރު، އޭގެ ތެރޭގަ އަދި 1100 ސިޔާސީ މުވައްޒަފުން ތިބި ކަމަށް އަޅުގަނޑުމެން ވިސްނާއިރު، އިއްޒަތްތެރި ރައީސް، 2025އަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓުން 50,605 މުވައްޒަފުން ދައުލަތުން ހަރަދު ކުރާނެ ކަމަށް، އެ މުވައްޒަފުންނަށް ހަރަދު ކުރާނެ ކަމަށް ދައުލަތުގެ ބަޖެޓުގައި އެބަވޭ. އިއްޒަތްތެރި ރައީސް، މިއިން އަޅުގަނޑުމެންނަށް ސާފުވާ އެއްކަމަކީ، މި ސަރުކާރުގަ 2200އަށްވުރެ ގިނަ، 2200އަށްވުރެ ގިނަ ސިޔާސީ މުވައްޒަފުން ތިބިކަން. އިއްޒަތްތެރި ރައީސް، ހަރަދު މިދަނީ ބޮޑުވަމުން، ސިޔާސީ މުވައްޒަފުންނަށް، ސިޔާސީ ގޮތުން އައްޔަން ކުރެވިފަ ތިބި އެއްވެސް މަސައްކަތެއް ނުކޮށް، ގޮނޑި ހޫނުކުރާ މީހުންނަށް ކުރާ ހަރަދު މި ބަޖެޓުން މިވަނީ ގިނަ. އިއްޒަތްތެރި ރައީސް، ސިޔާސީ މުވައްޒަފުންގެ ހަރަދު ބޮޑުވާ އިރު، އާއްމު ރައްޔިތުންގެ ޖީބަށް ކުރާ ހަރަދު މިދަނީ ކުޑަވަމުން. ސަރުކާރުން އާއްމު ރައްޔިތުންގެ ޖީބަށް އަތްބާނާ ބޭނުން ކުރިއަށް އޮތް އަހަރު ދާނީ ބޮޑުވަމުން. އިއްޒަތްތެރި ރައީސް، ސަބްސިޑީތައް އެބަ ކަނޑާލާ. ސަބްސިޑީތައް ކަނޑާލާ އިރުގަ، އިއްޒަތްތެރި ރައީސް، ޓާގެޓެޑް ސަބްސިޑީތަކަށް ދިޔުމަކީ އަޅުގަނޑުމެން ތާއީދު ކުރާ ކަމެއް. އެހެން ނަމަވެސް، ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، އިއްޒަތްތެރި ރައީސް، ސަރުކާރަށް އަހަރެއް ލިބިގެން ހިނގައްޖެ ކަންކަން ރާވާ އިންތިޒާމް ކުރަން. އެހެން ނަމަވެސް، ޓާގެޓެޑް ސަބްސިޑީތަކަށް ދިޔުމަށް ސަރުކާރުގެ މި ކުއްލި މިސްރާބު އަނބުރާލާ އިރު، އިއްޒަތްތެރި ރައީސް، އެކަމަށް އެއްވެސް ރޭވުންތެރިކަމެއް ނެތް. އެކަން ކުރާނެ ޕްލޭނެއް ނެތް. މިހާތަނަށް ޓާގެޓެޑް ސަބްސިޑީތައް ދޭނީ ކޮން ބަޔަކަށްތޯ ކަނޑައަޅާނެ ދަފްތަރެއް ހާމިނަށްވެސް ސަރުކާރުން އެކުލަވާލެވިފައެއް ނެތް. އެހެންވީމާ، ކުއްލި ގޮތަކަށް އަންނަ އަހަރު ކަރަންޓުން ސަބްސިޑީ ކަނޑާލާއިރު، ކާބޯތަކެތިން ސަބްސިޑީ ކަނޑާލާއިރު، އިއްޒަތްތެރި ރައީސް، ޑައިރެކްޓް ސަބްސިޑީ ދެން ދެވޭނީ ކޮން ބަޔަކުތޯ، ކޮން ބަޔަކަށްތޯ ރައްޔިތުންނަކަށް ނޭނގެ. ސުވާލު އެބަ އުފެދޭ އިއްޒަތްތެރި ރައީސް، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުގެ އަރިހަށް ދިޔާމާތޯ ދެން ޑައިރެކްޓް ސަބްސިޑީ ލިބޭނީ؟ ކާބޯތަކެތީގެ ސަބްސިޑީއެއް ދެން ލިބޭނީ ރައްޔިތުންގެ މަޖިލީހުގެ ޕީއެންސީގެ މެމްބަރު ކާރިއަށް ދިޔާމާތޯ؟ ނޫނީވިއްޔާ ވަޒީރު ބޭފުޅެއްގެ އަރިހުގަ ރައީސް އޮފީހުގެ ބޭރުގަ މަޑުކޮށްލާގެން ހުރެގެންތޯ މި ސަބްސިޑީ ލިބޭނީ؟ އެންސްޕާއެއްލާ ފޯމަކުންތޯ މި ލިބޭނީ؟ އެއްވެސް މައުލޫމާތެއް ނެތް. އިއްޒަތްތެރި ރައީސް، 2025 އަހަރަށް ރައްޔިތުން މިދަނީ ކަނު އަނދިރީގަ ތިބެގެން. އިއްޒަތްތެރި ރައީސް، ޕީއެސްއައިޕީ މަޝްރޫއުތަކަށް މިއަހަރުގެ ބަޖެޓަކީ ޕީއެސްއައިޕީ މަޝްރޫއުތަކަށް އެންމެ ބޮޑު ހަރަދެއް ކުރާނެ ބަޖެޓު ކަމަށް ސަރުކާރުން ބުނަމުން ދާއިރު، މީ ކަނޑައެޅިގެން ބޮޑު ދޮގެއް. 2013 ވަނަ އަހަރު ޕީއެސްއައިޕީ މަޝްރޫއުތަކަށް 13 ބިލިއަން ރުފިޔާ ހަރަދުވެފައިވާ ކަމަށް ތަފާސް ހިސާބުތަކުން އެބަ އެނގޭ. އެހެންނަމަވެސް، މިއަހަރުގެ ބަޖެޓުގަ ކަނޑައަޅާފަ މިއޮތީ 12.4 ބިލިއަން ރުފިޔާ. ގާތްގަނޑަކަށް މިހާ އަދަދު ފާއިތުވެ ދިޔަ އަހަރުވެސް ހިނގާފި ކަމަށް އަޅުގަނޑުމެންނަށް ތަފާސް ހިސާބުތަކުން އެބަ އެނގޭ. އެކަމު އިއްޒަތްތެރި ރައީސް، މި 12 ބިލިއަން ރުފިޔާއިން ވީ ކީއްތޯ؟ ކޮން ރަށެއްގެ ކޮން ޕްރޮޖެކްޓެއްތޯ ކުރިއަށްދިޔައީ؟ ފާއިތުވެދިޔަ އަހަރު މި 12 ބިލިއަން ރުފިޔާ ސަރުކާރުން ހޭދަކުރީ ކިހިނެއްތޯ؟ ކުރިއަށް އޮތް އަހަރުގެ ބަޖެޓް، އިއްޒަތްތެރި ރައީސް، ކުރިއަށް އޮތް އަހަރުގެ ބަޖެޓް ފާސްކުރަން ރައްޔިތުންގެ މަންދޫބުން އަތަށް މި ބަޖެޓް ފޮތް ދޭއިރު، ކުރިން ދިން 12 ބިލިއަން ރުފިޔާ ހަރަދުކުރި ގޮތެއް ކިޔައެއް ނުދެވޭ. އިއްޒަތްތެރި ރައީސް، ދެން އަޅުގަނޑުމެން ކިހިނެއްތޯ މި ބަޖެޓަށް ފާރަވެރިވާނީ؟ އަޅުގަނޑުމެން ކިހިނެއްތޯ މި ބަޖެޓުގަ ޖަހާފަ ހުރި ތަފާސް ހިސާބުތަކަށް ސަރުކާރު ޖަވާބުދާރީ ކުރުވާނީ؟ އެއްވެސް މަގެއް ނެތް. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓަކީ ދިވެހިރާއްޖޭގެ ހަޔާތުގަ ވެސް އަޅުގަނޑަށް ހީވަނީ ރައްޔިތުންގެ މަންދޫބުން އަތުން ސަރުކާރު ޖަވާބުދާރީ ކުރުވުމުގެ ބާރު، ސަރުކާރު ޖަވާބުދާރީ ކުރުވުމުގެ މަގު، އެ ފުރުސަތު ގެއްލުވާލާ ފުރަތަމަ ބަޖެޓް. އެއީ، މި ބަޖެޓުގަ ކޮން ރަށެއްގަ ހިނގަނީ ކޮން ކަމަކަށް ކިހާ ފައިސާއެއްތޯ މި ބަޖެޓަކުން ނޭނގެ. އެކަން ކޮށްފާ ވަނީ ވަރަށް ހީލަތްތެރިކޮށް، ވަރަށް ރޭވުންތެރިކަމާ އެކު، 2025 ވަނަ އަހަރު ސަރުކާރުގެ ޕަރފޯމަންސް އިވެލުއޭޓް ކުރަން އެއްވެސް މީހަކަށް ނޭނގޭނެހެން އިއްޒަތްތެރި ރައީސް ވަރަށް ރޭވުންތެރިކަމާއެކު ކޮށްފައި ވަރަށް ހީލަތްތެރި ކަމެއް. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓުގަ ދެން އަޅުގަނޑަށް ފާހަގަވާ އެންމެ މުހިއްމު އެއްކަމަކީ އިއްޒަތްތެރި ރައީސް ޑެފިސިޓް. ޑެފިސިޓް ކުޑަކުރަން ކޮށްފަ މި މޮޅު ކަންތައް. އިއްޒަތްތެރި ރައީސް، ޑެފިސިޓުގެ އަދަދު ކުޑަކަމަށް ދައްކާން ކުރިން ޑެފިސިޓްގަ ހިމެނޭ ލޯނަށް ދޫކުރާ ފައިސާ. ލޯނަށް ދޫކުރާ ފައިސާއަކީ ޑެފިސިޓްގަ އަބަދުވެސް ހިމެނޭ އެއްޗެއް. އެއީ ދަރަންޏެއް. އިއްޒަތްތެރި ރައީސް، އެހެން ނަމަވެސް، 3.2 ބިލިއަން ރުފިޔާ އެއީ ހަރަދެއް ނޫން ކަމަށް، ހަރަދެއް ނޫން ކަމަށް ކަނޑައަޅާ އިއްޒަތްތެރި ރައީސް ޑެފިސިޓުން 3.2 ބިލިއަން ރުފިޔާ މިވަނީ އުނިކޮށްފަ. އެ ޑެފިސިޓް ކުޑަކަމަށް ދައްކަން. ރައީސް މުއިއްޒަކީ އެއް އަހަރުގެ ތެރޭ 3.2 ބިލިއަން ރުފިޔާ ޑެފިސިޓުން ކުޑަކުރެއްވި ވަރަށް ވެސް ހެރޮއިކް ރައީސެއް ކަމަށް ދެއްކުމަށް އަޅުގަނޑުމެންނަށް މި ބަޖެޓް ހުށަހެޅިފަ މި ވަނީ. އެހެން ނަމަވެސް އިއްޒަތްތެރި ރައީސް، ލޯނަށް ދޫކުރާ ފައިސާއަކީ ވެސް ހަމަ ސަރުކާރުގެ ހަރަދު. އެކަން އޮޅޭނެ ދިވެހި ރައްޔިތެއް މިއަދު 2025 ވަނަ އަހަރަށް ދާއިރު ހުންނާނެހެން އަޅުގަނޑަކަށް ހިއެއް ނުވޭ. އެހެންވީމާ، ރައްޔިތުންނަކީ މޮޔައިން ކަމަށް ބަލައިގެން އިއްޒަތްތެރި ރައީސް ސަރުކާރުގެ އިދާރާއަކުން މިވަރުގެ ކަރުދާހެއް ތައްޔާރު ނުކުރައްވާނެ ކަމަށް ކުރިއަށް އޮތްތާގަ އަޅުގަނޑު އުއްމީދު ކުރަން. އިއްޒަތްތެރި ރައީސް، ބަޖެޓަށް ފައިސާ ހޯދާނެ ގޮތުގެ އެއްވެސް ކަހަލަ ސްޓްރެޓެޖީއެއް ރައްޔިތުންގެ މަޖިލީހަށް ކިޔާދެވިފައެއް ނެތް. ބޭރުގެ ފައިސާ ހޯދާނެ ގޮތުގެ ތަފްސީލެއް ރައްޔިތުންގެ މަޖިލީހަށް އެނގިފައެއް ނެތް. އިއްޒަތްތެރި ރައީސް، އެންމެ ފުރަތަމަ ރައީސް މުއިއްޒު ތުރުކީން ވަޑައިން ބޭއްވެވި ޕްރެސް ކޮންފަރެންސްގަ ވަރަށް މޭގަ އަތްޖައްސަވާފަ ވިދާޅުވި، ފެހި ސިގްނަލްތައް ތިމަންނާޔަށް ލިބިއްޖެ. ތިމަން މަނިކުފާނަށް ފެހި ސިގްނަލްތައް ލިބިއްޖެ، އުތުރުން ވެސް ދެކުނުން ވެސް މުޅި ދުނިޔެއިން އިއްޒަތްތެރި ރައީސް ދިވެހިރާއްޖެއަށް އެހީތެރިވާން އޮތީ ފެންބޮވައިގެންފައި. ކޮން ގައުމަކުން ކޮން އެހީއެއްތޯ ލިބުނީ؟ މި ނިމިދިޔަ އަހަރު ކޮން ގައުމަކުން ކޮން ލޯލާރިއެއްތޯ ދިއްކޮށްލީ އިއްޒަތްތެރި ރައީސް؟ ސަރުކާރުގެ ފޮރިން ޕޮލިސީ، ސަރުކާރުގެ ހާރިޖީ ސިޔާސަތު މިހާރު މިއޮތް ގޮތުން އިއްޒަތްތެރި ރައީސް ލާރިއެއް ދިއްކޮށްލާނެ މީހަކު ވެސް ނުވޭ. އެއީ ދިވެހިރާއްޖޭގެ ފޮރިން ޕޮލިސީ ރައީސް މުއިއްޒު އޭރެއްގަ ވިސްނަވާ ކޮންމެ ގޮތަކަށް ބަދަލުވާ ބަދަލުވުމަކީ އިއްޒަތްތެރި ރައީސް ދިވެހިރާއްޖޭގެ ދައުލަތަށް އޭގެން ގެއްލުން ލިބޭ ކަމެއް. އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖެއިން އިންވެސްޓް ކުރާނެ ބަޔަކު މިހާރަކު ނުވޭ. އެއީ މާދަމާ ސަރުކާރުން ނިންމާނީ ކޮންކަހަލަ ދެއުޅިއެއް ނުވާ ނިންމުމެއް ކަމެއް އެމީހުންނަކަށް ނޭނގެ. އެމީހުން މިތަނަށް ކޮށްފަ ހުންނަ އިންވެސްޓްމަންޓްތަކަށް މާދަމާ ވެގެންދާނީ ކިހިނެއްތޯއެއް ނޭނގެ. ޓެކްސް ބޮޑުކޮށްލަން އަންނައިރު އިއްޒަތްތެރި ރައީސް 24 ގަޑިއިރު ތެރޭ ވެސް މިތާ ޓެކްސް ބިލްގެ މަސައްކަތް ނިމިގެން މިދަނީ. 24 ގަޑިއިރުގެ ތެރޭ ރެޔާ ދުވާލު މަސައްކަތްކޮށްގެން. އެހެން ނަމަވެސް އިއްޒަތްތެރި ރައީސް، ރައްޔިތުންނާ ސީދާ ގުޅުން ހުރި ކަމެއް މި ރައްޔިތުންގެ މަޖިލީހަށް ހުށައެޅޭ ފަހަރަކު ވެއްޖެއްޔާ، 5 މަސް ދުވަސް އެ ކޮމިޓީއެއްގަ އެޖެންޑާ ކުރަން އެބަ ނަގާ. ޕީއެންސީން ޕީއެންސީގެ މެމްބަރުންނަށް އެ ބިލު އަވަސްކުރަން އެބަ ގޮވާލައްވާ. ޕީއެންސީގެ ރައީސުލްޖުމްހޫރިއްޔާ އަރާ ކޮންމެ ޕޯޑިއަމެއްގަ އެ ބިލު އަވަސްކުރަން އެބަ ގޮވާ. އިއްޒަތްތެރި ރައީސް، އެހެން ނަމަވެސް، ޓެކްސް ބޮޑު ކުރަން ވީމަ، 24 ގަޑިއިރުގެ ތެރޭ ވެސް ރައްޔިތުންގެ މަޖިލީހަށް އެކަން ކޮށްލެވޭ. ޓެކްސް ބޮޑު ކުރަން ވީމަ، ރައްޔިތުންގެ ޖީބަށް އަތްބާނަން ވީމަ، 24 ގަޑިއިރުގެ ތެރޭ ވެސް މި ރައްޔިތުންގެ މަޖިލީހަށް އެކަން އެބަ ކޮށްލެވޭ. އެހެން ނަމަވެސް، ރައްޔިތުންނާ ސީދާ ގުޅުން ހުރި، ރައްޔިތުންނާ ސީދާ ގުޅުން ހުރި އެއްވެސް ކަމަކަށް މި ރައްޔިތުންގެ މަޖިލިސް ތައްޔާރެއް ނޫން. 5 މަސް ދުވަސް އެއީ މި ރައްޔިތުންގެ މަޖިލީހުގެ ސްޕީޑް. އިއްޒަތްތެރި ރައީސް، ބިލަކަށް 5 މަސް ދުވަސް އެޖެންޑާ ކުރަން. ބިލެއް އެޖެންޑާ ކުރަން 20 ވަނަ މަޖިލީހުގެ ސްޕީޑަކީ 5 މަސް ދުވަސް. އެހެން ވީމާ، ނެތެއްނޫންތޯ އިއްޒަތްތެރި ރައީސް، ކުރީގެ ސަރުކާރުން ކަންކަން ދިޔަލެއް ލަސްވެގެން، ކުރީގެ ސަރުކާރުން ކަންކަން ކުރިލެއް ނިންމުންތައް ނިންމިލެއް ލަސްވެގެން، އަދި އެއްޗެއް ކިޔޭކަށް ނެތެއްނޫންތޯ؟ އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓުގަ އަޅުގަނޑަށް ދެން ފާހަގަވާ އެންމެ ބޮޑު އެއް ކަންބޮޑުވުމަކީ، އަސާސީ ޕެންޝަނަށް އިއްޒަތްތެރި ރައީސް ޖަހާފައިވާ އަދަދު މިދިޔަ އަހަރަށްވުރެ 211 މިލިއަން މަދު. ސުވާލަކީ އިއްޒަތްތެރި ރައީސް، އަސާސީ ޕެންޝަން އަށް މިދޭ ފައިސާގެ އަދަދު ކުޑަވަނީ ކިހިނެއްތޯ؟ 65 އަހަރުން މަތީގެ މީހުންނަށް ސަރުކާރުން ދެމުން އަންނަ 5000 ރުފިޔާ ސަރުކާރުން މަދުކުރަނީތޯ؟ ނޫނިއްޔާ އެޔަށް އެހެން ގޮތެއް ހަދަން މިހާރު ނިންމެވީތޯ؟ އަހަން މި ޖެހެނީ އިއްޒަތްތެރި ރައީސް ވަރަށް އާދަޔާ ހިލާފު ސަރުކާރަކަށް ވާތީ، ވަރަށް އާދަޔާ ހިލާފު ނިންމުންތައް ނިންމަވާ ސަރުކާރަކަށް ވާތީ. އިއްޒަތްތެރި ރައީސް، ކުރީ ދުވަހު އަޅުގަނޑަށް ފާހަގަވި މި ބަޖެޓުގަ އެބައޮތް ޔޫތު ޒުވާނުން ކުރިއަރުވާނެ ވާހަކަ ވެސް، ޒުވާނުންގެ ކަންކަން ކުރިއަރުވާނެ ވާހަކަ ވެސް. އެހެންނަމަވެސް އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް ހީވަނީ ދިވެހިރާއްޖޭގެ ހަޔާތުގަ ވެސް އަދި 21 ވަނަ ގަރުނުގަ ގައުމަކުން ކުރި އަޅުގަނޑަށް ހީވަނީ އެންމެ ހެއްވާ ކަންތައްހެން އިއްޒަތްތެރި ރައީސް، ޔޫތު މިނިސްޓްރީން ދިވެހިރާއްޖޭގެ 21 އަހަރުގެ އަންހެން ކުއްޖަކު މިސް ޔުނިވާސް މުބާރާތެއްގަ ބައިވެރިވެގެން ވަރަށް ބޮޑު ބަޔާނެއް ނެރެފި. ސަރުކާރުން އެކަމަށް ތާއީދު ނުކުރާ ވާހަކަޔާ، މިނިސްޓްރީން އެކަން ކުރުން ހުއްޓާލަން އަންގާ ވާހަކަ. އިއްޒަތްތެރި ރައީސް، ޓްވީޓްކޮށް، ސަރުކާރުގެ ހުރިހާ ސިޔާސީ މުވައްޒަފުން މިކަމެއްގަ ބައިވެރިވެ. އިއްޒަތްތެރި ރައީސް، މިކަން ކުރިއިރު، ޖެހިގެން އޮތް ރިސޯޓުގަ އިއްޒަތްތެރި ރައީސް ރޯ ބަރަހަނާޔަށް، ރޯ ބަރަހަނާޔަށް މިސްޓަ މޯލްޑިވްސް މުބާރާތް މިއޮތް ބާއްވާލަނީ އިއްޒަތްތެރި ރައީސް ޔޫތު މިނިސްޓްރީން ސްޕޮންސާ ކޮށްގެން. ޔޫތު މިނިސްޓްރީން ސްޕޮންސާ ކޮށްގެން ވިސާ ދީގެން އިއްޒަތްތެރި ރައީސް ރޯ ބަރަހަނާ މުބާރާތެއް ބާއްވާ ނިންމާލަނީ. އެހެންނަމަވެސް ރައީސް މުއިއްޒަށް ޓްވީޓް ކުރެއްވުނުތޯ؟ ނުކުރެއްވޭނެ އިއްޒަތްތެރި ރައީސް. ދެފުށްކެހެރިކަމުގެ އިންތިހާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި މެމްބަރު، މިހާރު މި ބަޖެޓް ބަހުސްގެ ބަޖެޓަށް ވާހަކަފުޅު ދައްކަވާނީ ސަރުކާރުގެ ސިޔާސަތަށް ފާޑުކިޔުއްވަން އެހެން ފުރުސަތެއް ހޯއްދަވައިގެން އެކަން ކުރެއްވީމަ ރަނގަޅުވާނެ. ބަޖެޓް ބަހުސްގެ ބަހުސް ކުރިއަށް ގެންގޮސްދެއްވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޔޫތު މިނިސްޓްރީއަށް ހަރަދު ކުރަނީ ދައުލަތުގެ ބަޖެޓުން ކަމަށް ވާއިރު، އަދި ޔޫތު މިނިސްޓްރީން ސަރުކާރުގެ ސިޔާސަތުތަކާ ކަނޑައެޅިގެން ދެކޮޅަށް ކަމަށް ރައްޔިތުންނަށް ވިސްނޭ ނިންމުންތައް ނިންމާއިރު، މި ދައުލަތުގެ ބަޖެޓާ އަޅުގަނޑު މި ދައްކާ ވާހަކަޔާ ނުގުޅޭ ހަމަ އެއްވެސް ގޮތެއް ނެތް އިއްޒަތްތެރި ރައީސް. އެހެން ވީމާ އަޅުގަނޑު މި ދަންނަވަނީ އިއްޒަތްތެރި ރައީސް، ދައުލަތުގެ ބަޖެޓެއް ހުށައެޅޭއިރު، ސަރުކާރުގެ ސިޔާސަތުތަކަކާ މި ބަޖެޓެއް އެލައިން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ކާށިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުންތަޒިމް އިބްރާހިމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ފުރަތަމަ 2025 ވަނަ އަހަރުގެ ދައުލަތުގެ ބަޖެޓް ހުށަހަޅުވާ ދެއްވި އަޅުމެންގެ މާލީ ވަޒީރު މޫސާ ޒަމީރަށް ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް ދަންނަވަން. އަދި ބަޖެޓް މަސައްކަތުގަ އުޅުއްވި ހުރިހާ ބޭފުޅުން މި ޝުކުރުގަ އަޅުގަނޑު ޝާމިލް ކުރަން. އިއްޒަތްތެރި ރައީސް، އަހަރުތަކެއް ވަންދެން ދިވެހިރާއްޖޭގެ ހެދެމުން އައިސްފަ ވަނީ ޑެފިސިޓް ބަޖެޓެއް. ލިބޭ އާމްދަނީއަށްވުރެ ކުރެވޭ ހަރަދު ބޮޑުވެ، އެއްއަހަރުން އަނެއްއަހަރަށް ދައުލަތުގެ ދަރަނި ބޮޑުވަމުން އައިސް މިއަދު މިވަނީ އަޅުގަނޑުމެން ކަންބޮޑުވާ މިންވަރަށް ގައުމުގެ ދަރަނި ބޮޑުވެފަ. ނިމިދިޔަ ސަރުކާރުން އެތައް ބިލިއަން ރުފިޔާއެއް ޗާޕްކޮށް، ސަރުކާރުގެ ކުންފުނިތައް މިސްމެނޭޖް ކުރުމުގެ ސަބަބުން ދައުލަތަށް ވަނީ އިންތިހާޔަށް ގެއްލުން ލިބިފަ. ނިމިދިޔަ އަހަރު އެތައް މިލިއަން ރުފިޔާގެ އެތައް ސަތޭކަ ޕްރޮޖެކްޓް ފައިސާ ނެތިސް ބަޖެޓުގަ ޖަހާގެން ރައްޔިތުން ގުނބޯ ހެއްދުމަށް ވަނީ ވަރަށް ބޮޑަށް މަސައްކަތްކޮށްފަ. 90 މިލިއަން ރުފިޔާ، 100 މިލިއަން ރުފިޔާ އަދި އެއަށްވުރެ ބޮޑެތި އަދަދުތަކުން ކުރެވޭ ޕްރޮޖެކްޓް އެންމެ 50,000 ރުފިޔާ، 1 ލައްކަ ރުފިޔާ ބަޖެޓްގަ ޖަހާގެން ރައްޔިތުންނަށް އޮޅުވާލުމަށް ވަނީ ވަރަށް ބޮޑަށް މަސައްކަތްކޮށްފަ. މިއީ ބަޔަކު ގަސްތުގަ ރާވާގެން ހިންގާފައިވާ ޖަރީމާއެއް. އިއްޒަތްތެރި ރައީސް، ބޯހިޔާވަހިކަމަކީ އަސާސީ ހައްގަކަށް ވެފަ، މިއަދު ގައުމަށް ދިމާވެފައިވާ ވަރަށްވެސް ބޮޑު މައްސަލައެއް. ބޯހިޔާވަހިކަމަށް ޕީއެސްއައިޕީ ބަޖެޓްގެ 50% 2025 ވަނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓުން ހާއްސަ ކުރެވިފައިވޭ. އަދި މީގެން 1 ބިލިއަން ރުފިޔާ ނެހެދިވާ އިމާރާތްތައް ހެދުމަށާ 5% އިންޓްރެސްޓުގަ ދިވެހި ސަރުކާރުން އެވަނީ ރައްޔިތުންނަށް ދޫކުރުމަށް ހިމަނާފަ. މީގެ ސަބަބުން އަޅުގަނޑު ދާއިރާ ކާށިދޫ ދޫކުރެވިފައިވާ ގޯތިތަކަށް އަދި ގާފަރުގެ ބިން ހިއްކި ގާފަރުގެ ބިމުން ދޫކުރެވޭ ގޯތިތަކަށް މި ބަޖެޓުން އެހީތެރިކަން ލިބިގެންދާނެ. އިއްޒަތްތެރި ރައީސް، ދުޅަހެޔޮ ސިއްހަތަކީ މާތް ﷲ އިންސާނަކަށް ދެއްވާނެ އެންމެ މަތިވެރި ނިޢުމަތް. ދުޅަހެޔޮ ސިއްހަތެއްގެ އިންސާނާ ހުރުމަށްޓަކާ ދިވެހިރާއްޖޭގެ ސިއްހީ ނިޒާމު މިހާރަށްވުރެ އިތުރަށް ހަރުދަނާވާން އެބަޖެހޭ. ރާއްޖޭގެ ރަށްރަށުގަ ހޮސްޕިޓާތަކާ، ހެލްތް ސެންޓަރތަކާ އަދި މިތަންތަނަށް ބޭނުންވާ ވަސީލަތްތައް ގާއިމްވާން އެބަޖެހޭ. އެހެން ބޯހިޔާވަހިކަމުގެ ބަޖެޓަށް ފަހު، މި ބަޖެޓުގެ 2025 ވަނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓްގެ އެންމެ ބޮޑު ބައެއް ހާއްސަ ކުރެވިފައި ވަނީ ސިއްހީ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ. މި ބަޖެޓުން ރަށްރަށުގެ ހެލްތް ސެންޓަރތަކާ ހޮސްޕިޓާތައް އެޅި، އަދި އެތަންތަނަށް ބޭނުންވާ އިތުރު ވަސީލަތްތައް ގާއިމްވެގެންދާނެ. އާސަންދަ މިހާރަށްވުރެ އިތުރަށް ހަރުދަނާ ކުރެވި، ހަގީގަތުގަ އާސަންދައިގެ ބޭނުންވާ ފަރާތްތަކަށް އާސަންދައިގެ ހިދުމަތް ދެވިގެންދާނެ. އަދި މީގެ އިތުރުން ފެނާ، ނަރުދަމާޔާ، ކަރަންޓާ، ބަނދަރު ހެދުމަށް ޕީއެސްއައިޕީ ބަޖެޓުން އެކަށީގެންވާ ރަނގަޅު އަދަދެއް ހާއްސަ ކުރެވިފައިވާކަން އަޅުގަނޑު ފާހަގަކުރަން. އިއްޒަތްތެރި ރައީސް، 2025 ވަނަ އަހަރު ލަފާކުރާ ދައުލަތުގެ ބަޖެޓްގެ ދަރަންޏެއްގެ ގޮތަށް މިއޮތީ 9.4 ބިލިއަން ރުފިޔާ. މި ހިނގާ 2026 ވަނަ އަހަރު ބަޖެޓްގެ ދައުލަތުގެ ދަރަންޏަކީ 13.6 ބިލިއަން ރުފިޔާ. ނިސްބަތުން ބަލާއިރު، މި 2025 ވަނަ އަހަރު ދައުލަތުގެ ބަޖެޓް ވާނީ ނިސްބަތުން އެންމެ ދަރަނި ކުޑަ ބަޖެޓަކަށް. އަދި ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެމަނިކުފާނުގެ 5 އަހަރުގެ ދައުރެއް އިރާދަކުރެވިއްޖާ، ފުރަތަމަ 5 އަހަރުގެ ދައުރު ނިންމާލާނީ އަރަނި ބަޖެޓެއް ނުވަތަ ބެލެންސް ބަޖެޓަކަށް މި މަޖިލީހަށް ހުށަހެޅިގެން. އިއްޒަތްތެރި ރައީސް، މި 2025 ވަނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓަކީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެމަނިކުފާނުގެ ވައުދުތައް ފުއްދުމަށްޓަކާ ހުށަހެޅިފައިވާ ބަޖެޓެއް. މި ބަޖެޓް ވެގެންދާނީ ދިވެހިރާއްޖޭގެ އުފެދިފައިވާ ކަޅުބާޒާރު ނިމުމަކަށް ގެނުވާނެ ބަޖެޓަކަށް. މި ބަޖެޓް ވާނީ އަޅުގަނޑުމެން ދިމާވެފައިވާ ބޯހިޔާވަހިކަމުގެ މައްސަލައަށް ހައްލު ހޯދާދޭނެ ބަޖެޓަކަށް. ޞިއްޙީ ނިޒާމް އިތުރަށް ހަރުދަނާ ކޮށްދޭނެ ބަޖެޓަކަށް. އަޅުގަނޑަށް އެނގޭ އިދިކޮޅު ފަރާތްތަކުން މި ބަޖެޓުގަ ރަށްރަށް ވަކިވަކިން ޖެހިފަ ނެތީމަ އެއަށް ފާޑު ކިޔާނެކަން. އަދި އަޅުގަނޑުމެންނަކީ ބިނާކުރަނިވި ފާޑުތަކަށް މަރުޙަބާވެސް ކިޔާނެ ބައެއް. އެހެން ނަމަވެސް، ކުރިން ހަދަމުން އައި ގޮތަކީ އެންމެ ރަނގަޅު ގޮތްކަމަށް ބަލާއިން އަޅުމެން އެގޮތަށް އަމަލުކޮށްގެން ނުވާނެ. ފަހުން ވެސް ރަނގަޅު ގޮތެއް ފެނިއްޖެނަމަ އެގޮތެއް އަޅުމެން ގަބޫލު ކުރަންވާނެ. އެ މިހާރު މިއޮތް ބަޖެޓަކީ ދިވެހި ރާއްޖޭގެ ރައްޔިތުންނަށް އޭގެ ލާބަޔާ މަންފާ އެންމެ ފުރިހަމަ ގޮތަށް ލިއްބައިދޭނެ ބަޖެޓެއް. ރައްޔިތުންގެ ދިރިއުޅުމުގެ ފެންވަރު ކުރިއަށްވުރެ އެތައް ތަނެއް މި 2025 ވަނަ އަހަރު ރަނގަޅުވެގެންދާނެ. އެ އަޅުގަނޑުގެ ވާހަކަ ނިންމާލާނީ މި ބަޖެޓުން އަޅުމެން ރައްޔިތުން ބޭނުންވާ ފަދަ ކަންތައްތަކެއް ހާސިލްވެގެންދާނެކަން ޔަގީންކަން ދެމުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ މިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން މުފީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، 2025 ވަނަ އަހަރު 2025ގެ ބަޖެޓަކީ ބޯ ހިޔާވަހިކަމުގެ ބަޖެޓެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ. އަޅުގަނޑު އެހެން މި ދަންނަވާލާ އެއް ސަބަބަކީ، އަޅުގަނޑުމެންގެ މުޅި މުޖްތަމަޢުގަ، މުޅި ދިވެހި ރާއްޖޭގަ އެންމެ ކަންބޮޑުވުން އޮތީ ބޯހިޔާވަހިކަމުގެ މައްސަލާގަ. އިއްޒަތްތެރި ރައީސް، ގެދޮރުވެރިކަމުގެ ބަޖެޓެއް މީ އިނގޭތޯ، ޞިއްޙީ ފަރުވާގެ ބަޖެޓެއް، އިޖްތިމާޢީ ރައްކާތެރިކަމުގެ ބަޖެޓެއް، ރައްޔިތުން ފުދުންތެރި ކުރުވާނެ ބަޖެޓެއް، މުޅި ޖުމްލަ 12.5 ބިލިއަން ރުފިޔާ ފިސްކަލް އިސްލާހެއް ގެނުވާނެ ބަޖެޓެއް މީ. ޒިންމާދާރުކަމުގެ ބަޖެޓެއް. ހަމަ އެއާއެކީގަ ތަންފީޒީ ބަޖެޓެއްގެ ގޮތުގަ އަޅުގަނޑު މިކަން ފާހަގަކޮށްލަން. ހަމަ ގައިމުވެސް 2025އަށް އަޅުގަނޑުމެންނަށް އަންނަ އަހަރަށް މި ހުށަހެޅިފައިވާ ބަޖެޓަކީ އަޅުގަނޑުމެންނަށް އޭގެ ލާބަޔާ މަންފާ ކުރުވާނެ ބަޖެޓެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް މި ބަޖެޓް ފޮތަށް ނަޒަރު ހިންގާލީމަ އެބަ ފެނޭ. ހަމަ އެއާ އެކީގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މުޅި ޖުމްލަ 12.5 ބިލިއަން ރުފިޔާގެ ފިސްކަލް އިސްލާހެއް މި ގައުމަށް ގެނެވިގެން ދާއިރުގަ އެއީ ދިވެހިންގެ ތެރެއަށް ވަރަށް ނަފާވެރިކަން ފެތުރިގެން ދާނެ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ދަންނަވާލަން. އާމްދަނީއާ ހިލޭ އެހީގެ ގޮތުގަ 39.8 ބިލިއަން ރުފިޔާ ލިބޭނެ ކަމަށް ލަފާ ކުރެވޭ. ބަޖެޓު ފޮތަށް ބަލާލީމަ މިކަން ވަރަށް ސާފުކޮށް ޞަރީޙަ ޢިބާރާތުން އެބަ ފެނޭ. އަޅުގަނޑުމެން އަންނަ އަހަރަށް ލަފާކުރާ ބަޖެޓުގެ ގޮތުގަ މިއޮތީ 56.6 ބިލިއަން ރުފިޔާ ހުށަހެޅިފަ. އާދެ، 2.6 ބިލިއަން ރުފިޔާ ހިލޭ އެހީގެ ގޮތުގަ ލިބޭނެ ކަމަށް އެބަ ލަފާ ކުރެވޭ. 8.0 ބިލިއަން ރުފިޔާ ޓެކްސް ނޫން އާމްދަނީގެ ގޮތުގަ ލިބޭނެ ކަމަށް އެބަ ލަފާ ކުރެވޭ. 29.2 ބިލިއަން ރުފިޔާ ޓެކްސް އާމްދަނީގެ ގޮތުގަ ލިބޭނެ ކަމަށް އެބަ ލަފާ ކުރެވޭ. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާލާނީ އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ފުރިހަމަ ކާމިޔާބީތަކެއް ލިބިގެން ދާނެ. އަޅުގަނޑުމެންގެ ހަމަލޮލަށް ތަރައްގީއާ ބޯހިޔާވަހިކަމާ ތަހުޒީބުގެ ތެރެއަށް އަޅުގަނޑުމެން ގެނުވާނެ ބަޖެޓެއްގެ ގޮތުގަ އަޅުގަނޑަށް މި ބަޖެޓް ފާހަގަކޮށްލެވޭ. ހަމަ އެއާއެކީގަ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް ދަންނަވާލަން ކެރޭނެ، މި ބަޖެޓު އަޅުގަނޑުމެން ހަމަ ހަރު އަޑުން ދަންނަވާލާނީ ގެދޮރުވެރިކަމުގެ ބޯހިޔާވަހިކަމުގެ ބަޖެޓެއްގެ ގޮތުގަ މިކަން ފާހަގަކޮށްލަން ޖެހޭ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ، ސުމަކުން ފަރަން ޖެހުނު ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން އަލުން ބަލުން މި ފަރަނީ ދިވެހި ޤައުމާ ރައްޔިތުންގެ ނަފާވެރިކަމާ ތަނަވަސްކަމާ މުޅި މާލީ ސިޔާސަތު އަލުން ރިފޯމް ކުރުމަށްޓަކާ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން އިންތިހާޔަށް އިންތިހާ ބޮޑު ހޭދަ ކުރެވޭ ރައްޔިތަކަށް އޭގެ މަންފާއެއް ނުލިބި ދިޔަ ދުވަސްތައް އަޅުގަނޑުމެން މާޒީވެ މި ދުއްވާލަނީ. އަޅުގަނޑުމެން ދެން މި ފަރަނީ އަލުން އަޅުގަނޑުމެންގެ މާޒީވެ ދިޔަތަން ހަނދާން ނައްތާލާފަ، ކުރިއަށް އޮތްތާގަ 2025 ވަނަ އަހަރުގެ ބަޖެޓަކީ އަޅުގަނޑުމެން ބޯހިޔާވަހިކަމުގެ ބަޖެޓެއްގެ ގޮތުގަ، އަދި އެ ބަޖެޓަކީ ރައްޔިތުންގެ ތެރޭގަ އިޤްތިޞާދީ ގޮތުން އެތައް ބިލިއަން ރުފިޔާއެއް އެނބުރިގެން ޖަނަރޭޓުވެގެން ދާނެ ބަޖެޓެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން. އިއްޒަތްތެރި ރައީސް، ސަރުކާރުގެ ސީދާ ގޮތެއްގަ އިނގޭ، ސަރުކާރުން ސީދާ ގޮތެއްގަ 1.5 ބިލިއަން ރުފިޔާގެ ހައުސިން މަޝްރޫއު ހިންގާނެ ކަމަށް މި ބަޖެޓުން އެބަ ފާހަގަ ކުރެވޭ. އަދި މި މަޝްރޫއުތައް ރާއްޖޭގެ އެކި ވަކި ކަންކޮޅުތަކަށް ބެހިގެން ދާނެ ކަމަށް ވެސް މީގަ ވަރަށް ސާފު ޞަރީޙަ ޢިބާރާތުން ބަޔާންކޮށްފަ ވޭ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލާނީ މި ބަޖެޓަކީ އަޅުގަނޑުމެން ދިވެހި ރާއްޖޭގެ އެންމެހާ ރައްޔިތުންނަށް އެކި ވަކި ކަންކޮޅުތަކާ ގްރޭޓާ މާލޭ ޒޯނުގެ ރައްޔިތުންނަށް ވެސް އޭގެ ބޯހިޔާވަހިކަމުގެ ފަހިކަން ލިބިގެން ދާނެ ބަޖެޓެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކޮށްލެވޭ. ސަރުކާރުގެ ސިޔާސަތުގެ ތެރެއިން 5 ޕަސެންޓުގަ 2 ބިލިއަނާ 4 ބިލިއަނާ ދެމެދުގެ ލޯނު ދޫކުރުމަށް މިވަނީ ހަމަޖެހިފަ. އެހެންވީމަ، މިކަމުގެ ސަބަބުން ވެސް ރައްޔިތުންގެ ތެރޭގަ ނަފާވެރިކަން އުފެދިގެން، ނަފާވެރިކަން ފެތުރިގެން، ނަފާވެރިކަމުގެ މަންފާ ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވެނީ. އެހެންވީމަ، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ ރަނގަޅަށްވެސް މި ބަޖެޓާ ދޭތެރޭގަ އެއްވެސް ޝައްކެއް ނުކުރަން. އަޅުގަނޑުމެން މިތިބީ މި ކުރާ ހޭދައަކީ ދިވެހިންގެ ތެރެއަށް ކުރެވޭ ހޭދައިގެ ގޮތުގަ ހެދުމަށްޓަކާ އަތުކުރި އޮޅާލާގެން. އިއްޒަތްތެރި ރައީސް، މި މައި ދެ ސިޔާސަތުގެ ސަބަބުން ގެދޮރުވެރިކަމުގެ ރަން ޒަމާނެއް ދިވެހިންގެ ތެރެއަށް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އައިސްގެން ދާނެ، ފެތުރިގެން ދާނެ، ލިބިގެން ދާނެ އުފާވެރިކަމުގެ އިންތިހާޔަށް. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާލާނީ ސިއްހީ ފަރުވާގެ ބަޖެޓެއްގެ ވާހަކަ އަޅުގަނޑު ފަށަމުން ދަންނަވާލިން. ސިއްހީ ހިދުމަތްތައް ހޯދުމަށް އޮތް ތަކުލީފު ނައްތާލުމަށްޓަކާ ޚާއްޞަ ފަސް ހޮސްޕިޓަލެއް އަޅުގަނޑުމެން މި ސަރުކާރުން އެޅުމަށްޓަކާ މިވަނީ ނިންމާފަ. އޭގެ ތެރޭގަ އަޅުގަނޑު ދަންނަވާލާނަން، ކެންސަރު ބަލީގެ ފަރުވާޔާ، ބޯން މެރޯ ޓްރާންސްޕްލާންޓް ކުރުމާ، އޯގަން ޓްރާންސްޕްލާންޓް ފަދަ ޚާއްޞަ ސިއްހީ ޚިދުމަތް ރާއްޖެއިން ލިބޭނެ މަގު ފަހިވެގެން ދާނެ ކަމަށް މި ބަޖެޓަށް ބަލާލުމުން އަޅުގަނޑުމެންނަށް ވަރަށް ފާހަގަ ކުރެވޭ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ކުރަމުން އައި އެތައް ޒަމާނެއްގެ އުއްމީދު ހަގީގަތަކަށް ވެގެން ދާނެ ކަމުގެ ފުރިހަމަ އަޅުގަނޑުމެންނަށް ސިގުނަލްތަކެއް ލިބެމުން ދާ ކަމުގެ ހެއްކެއް. އަޅުގަނޑުމެން މިކަމަށް އަޅުގަނޑުމެން އަތްލެވޭ، އަޅުގަނޑުމެންނަށް ފެންނަ އެ ޚިދުމަތް ލިބޭނެ ކައިރިއަށް އައުމުގެ ފުރުސަތު ފަހިވެގެން ދާކަން އަޅުގަނޑުމެން ފާހަގަ ކޮށްލަން. ހަމަ އެއާ އެކީގަ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ސަރަހައްދީ ފެންވަރެއްގަ ސިއްހީ ހިދުމަތް ފުޅާ ކުރެވިގެން ދާނެ. މަދު ހާލަތެއްގަ ނޫނީ މާލެ ނައިސް އެ ތިބި ސަރަހައްދަކުން ޚިދުމަތް ލިބިގެން ދާނެ ބޭސް ފަރުވާގެ ނިޒާމެއް ގާއިމުވެގެން ދާނެ ކަމަށް އަޅުގަނޑުމެންނަށް މި ބަޖެޓު އެއްކޮށް ބަލާލީމަ އެބަ ފެނިގެންދޭ. ބަލިވުމުގެ ކުރިން ރައްޔިތު މީހާޔާއި މުޅި އާބާދީގެ ދުޅަހެޔޮކަމަށް އިސްވެ މަސައްކަތް ކުރާނެ ޕްރައިމަރީ ހެލްތު ކެއާ ނިޒާމު މުޅި ރާއްޖެ ފުޅާކުރެވިގެން ދާނެ ކަމަށް އަޅުގަނޑުމެންނަށް މި ބަޖެޓު ބަލާލީމަ އެބަ ފާހަގަ ކުރެވޭ. ދައުލަތުގެ ހުރިހާ މުވައްޒަފުންނަށް ސިވިލް ސާވިސް ހިމެނޭހެން މުސާރަ އެއްހަމަކޮށް، ރަނގަޅު އުޖޫރައެއް ދޭން ފެށޭނެ ކަމަށް އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަ ކުރެވޭ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މި ބަޖެޓަށް ފާޑުކިޔާ ބޭފުޅުން ފާޑު ކިޔާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އާއްމުކޮށް ޖުމްލަ ގޮތެއްގަ ފެންނަނީ މީގެން އަޅުގަނޑުމެންނަށް ލިބޭނެ ނަފާޔާ މަންފާގެ ވާހަކަތައް ނޫނީ އެކަމެއްގަ އަޅުގަނޑުމެން އުއްމީދުގަ ތިބި ކަންކަމެއް ހާސިލްވެގެން ދާތަން އަޅުގަނޑަށް އެބަ ފެނޭ. ދައުލަތުގެ އެހީތެރިކަން ބޭނުންވެފައިވާ ފަރާތްތަކަށް ސީދާ ގޮތުން ދައުލަތުން އެހީތެރިކަން މުޖްތަމަޢުގަ އިޖްތިމާޢީ އަދާލަތު ގާއިމް ކުރެވިގެން ދާނެ ވަރަށް ސާފު ޞަރީޙަ ޢިބާރާތުން އެ ވާހަކަތައް ވެސް ބަޔާން ކުރެވިފަ އެބަ ވޭ. ދިމާވާ ހާލަތްތަކުގެ ފުރިހަމަ އިޖްތިމާޢީ ރައްކާތެރިކަން ކަށަވަރު ކޮށްދިނުމުގެ ނިޒާމެއް މީގަ އެކުލެވިފަ ވާ ވާހަކަ ވެސް އަޅުގަނޑަށް ފާހަގަ ކުރެވޭ. ޚާއްޞަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކަށް ޚާއްޞަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކަށް ވެސް ކައިރިން ފަރުވާ ލިބި، އެކަމަށް އެހީތެރިކަން ލިބިގެން ދާނެ ވާހަކަ ވެސް މި ބަޖެޓުގަ ވަރަށް ސާފު ޞަރީޙަ ޢިބާރާތުން ބަޔާން ކުރެވިފަ ވޭ. 3996 މިލިއަން ރުފިޔާ ޚަރަދު ކުރެވިގެން ދާނެ. އަދި އެނދުމަތިވެފައިވާ ދުވަސްވީ މައިންބަފައިންގެ ފަރުވާ ގޭގެ އޮޅީގެ ތެރެއިން އެ ފަރާތްތަކަށް ލިބިގެން ދާނެ ވާހަކަ ވެސް އަޅުގަނޑު ދަންނަވާލަން. ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ޕީއެސްއައިޕީ ޑޮމެސްޓިކް ބަޖެޓެއްގެ ތެރޭގަ އެންމެ ބޮޑު ހޭދަ ކުރެވޭނެ އެއްފަހަރަކަށް މި 2025 ވަނަ އަހަރުގެ ބަޖެޓު ހިމެނިގެން ދާކަން އެއީ އުފަލާއެކީގަ ފާހަގަ ކުރަން އަޅުގަނޑު ބޭނުންވާ ކަމެއް. ރައްޔިތު މީހާ ބޭނުންވަނީ ތަރައްގީއާ ތަހުޒީބާ ފުދުންތެރިކަން. މި ބަޖެޓުގެ ޖުމްލަ ގޮތެއްގަ ފާހަގަކޮށްލެވޭ އެއްކަމަކީ، އަޅުގަނޑުމެންގެ ތެރޭގަ ބޯހިޔާވަހިކަމުގެ ތެރެއިން ކުރެވޭ ހޭދައިގެ ތެރެއިން މި ގައުމުގަ އެނބުރޭ ފައިސާގެ މިންވަރު މަތިވެފަ ވާކަން، އޭގެ ތެރެއިން ދިވެހިންގެ ފުދުންތެރިކަން، ދިވެހިންގެ ކުރިއެރުން، ދިވެހިންގެ ލާބަވެރިކަން އަޅުގަނޑުމެންގެ ތެރޭގަ ގާއިމުވެގެން ދާނެ. މީ އަޅުގަނޑުމެން މިއަދު ވަރަށް އުފަލާއެކީގަ ފާހަގަކުރަން ބޭނުންވާ ކަމެއް. ސްޓޫޑެންޓް ލޯނުގެ ގޮތުގަ ލޯނު ދޫކުރުމަށްޓަކާ 458.4 މިލިއަން ރުފިޔާ ހޭދަ ކުރެވިގެން ދާނެ ވާހަކަ ވެސް މީގަ ވަރަށް ސާފު ޞަރީޙަ ޢިބާރާތުން މި ބަޖެޓު ފޮތުގަ އެކުލެވިގެން ވޭ. އާދެ، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ކަންކަން ކުރަނީ އެކަންކަމުގެ ހަގީގީ މަޤްޞަދަށް ވާސިލުވުމަށްޓަކާ. އަޅުގަނޑުމެން ކަމެއް ރާވާ ކަމެއް ހިންގުމުގެ މަޤްޞަދަކަށް ވާންވާނީ އެކަމުގެ ލާބަޔާ މަންފާ ދިވެހި ރައްޔިތުންނާ އެންމެހާ ދިވެހިންނަށް އެކަމުގެ ލާބަ ލިބޭނެ މޭރުމަކުން. ހަމަ އެގޮތަށް ބަލާލާއިރު، މި ބަޖެޓާ ބެހޭގޮތުން ވާހަކަ ދައްކާލާއިރު، ބައެއް ބޭފުޅުން އެ ވިދާޅުވަނީ ވަކި ރަށަކަށް ވަކި ޚާއްޞަ ކަމެއް އެކުލެވިފަ ނެތް ވާހަކަ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއީކީ ކޮންމެހެން ލާޒިމު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ނުދެކެން. މުޅި ޖުމްލަ ގޮތެއްގަ މި ބަޖެޓު ފޮތުގަ އަޅުގަނޑަށް ގަބޫލުކުރެވޭ އެއް ގަބޫލުކުރުމަކީ ޞިއްޙީ ނިޒާމު ނަގާ ކޮޅަށްޖަހާ ވާހަކަ އެބައޮތް. އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާތަނަށް އުފެދިފަ ނެތް. އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ އެ ޚިދުމަތެއް ލިބެން ނެތް އެތައް ޚިދުމަތްތަކެއް ފުޅާކުރެވިގެން ދާ ވާހަކަ އެބައޮތް. އަޅުގަނޑުމެން ތެރޭގަ ބޯހިޔާވަހިކަމުގަ އޮތް މައްސަލަ ހައްލު ހޯދުމަށްޓަކާ އެ ހައްލު މީގަ ވަރަށް ސާފު ޞަރީޙަ ޢިބާރާތުން ލިޔެފަ އެބަވޭ. އެހެންވީމަ އޭގެ މާނައަކީ ރާއްޖޭގެ ވަކި އެކި ރަށްތަކުގަ މި ހުރިހާ ކަމެއް ފެތުރިގެން އެރަށަކަށް އެ ބޭނުންވާ ވަރަކަށް އެކަމަށް ހޭދަކުރެވިގެން ދާނެ ކަމަށް މި ބަޖެޓު ފޮތުގަ އެކުލެވިގެން ވޭ. ދެންވެސް ހުރި އެހެނިހެން ހުރިހާ ކަމަކަށްވެސް އަޅުގަނޑުމެން ވަކި ސްޕެސިފިކު އެރަށަށް މިވަރު މިރަށަށް މިވަރު އެހެން ޖެހުމުގެ ބަދަލުގަ މީގަ ވަރަށް ސާފު ޞަރީޙަ ޢިބާރާތުން ރައްޔިތު މީހާ ބޭނުންވާ ހުރިހާ ކަމަކަށް ދުނިޔެވީ ގޮތުން އެކަންކަން ކޮށްދެވުމުގެ މަގުފަހިވެފަ ވާކަން އަޅުގަނޑަށް ފާހަގަކޮށްލެވޭ. މީގެ ކުރީގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ އެވެނި ރަށެއްގަ ނަރުދަމާ އެޅުމަށްޓަކާ 50,000 ރުފިޔާ ޖަހާފަ އޮތް ވާހަކަ، މިވެނި ރަށެއްގަ ފެންއެޅުމަށްޓަކާ މިތައް ހާސް ރުފިޔާ ޖަހާފަ އޮތް ވާހަކަ، މިތައް ލައްކަ ރުފިޔާ ޖަހާފަ އޮތް ވާހަކަ. އެކަމަކު މަސައްކަތް ފަށާ ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ފައިސާ ނެތިގެން ޕްރޮޖެކްޓް އޮންނަނީ އެ ހިސާބުން ވަޅުޖަހާފަ. ދެން އެކަމެއް އަލުން ބަލުން ކުރެވޭނެ އެއްވެސް ގޮތެއް ނޯވޭ. އަލުން މިކަން ކުރުމަށްޓަކާ އެތައް މަސައްކަތެއްގެ ތެރެއިން ވެސް ހާވަ ހާވަ އުޅެ އުޅެ އެކަން ނުވާތަން މި ފެންނަނީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރެވޭ ގޮތަށް ކަމެއް ކުރުމަށްޓަކާ ކަމެއް ކަނޑައަޅާއިރުގަ އަޒުމާއެކީގަ ކުރިއަށް ދާން ބަލާއިރުގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެކަމެއް ވާންވާނީ އެކަމަކަށް ބޭނުންވާ ފައިސާ ވެސް އަތްމަތި ކުރެވި، އެކަން ކުރުމަށް ބޭނުންވާ މި ކުރެހުންތަކާ، އެކަން ކުރުމަށް ބޭނުންވާ ފީޒިބަލް ރިޕޯޓްތަކާ، އެކަމަށް ތައްޔާރީ، ފުރިހަމަ ތައްޔާރީ ވެގެން ނޫނީ ކަން ކުރަން ފެށީމަ ވާނެ ގޮތަކީ އެކަމެއް އެންމެ ފުރިހަމަ އެދެވޭ ގޮތަކަށް އެކަމެއް ނިންމައެއް ނުލެވޭނެ. އަޅުގަނޑުމެންނަށް މިހާތަނަށް ދިވެހި ރާއްޖޭގަ ފެނިގެން ދިޔަ ކޮންމެ ކަމެއް ފެނިގެން ދިޔައީ ކަންކަން ފަށާ އެކަންކަން ނިމުމަކާ ހިސާބަށް ނުގެންދެވޭ ތަން. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ މި އިދިކޮޅު ފަރާތްތަކުން އެ ދައްކަވާ ވާހަކައިން އަޅުގަނޑަށް އެއްބަސް ނުވެވޭ އެއް ސަބަބަކީ، ނިމިދިޔަ ސަރުކާރުން ފެށި ހުރިހާ ޕްރޮޖެކްޓްތަކެއް މައިގަނޑު ގޮތެއްގަ ރާއްޖޭގެ ކަންކޮޅުތަކަށް ހުއްޓި ވަޅުލައިފަ އެއޮތީ. އަލުން ބަލުން އަޅުގަނޑުމެން އެކަން ވެސް ސުމަކުން ފަށައިގެން އަނެއްކާވެސް މި ޖެހެނީ ކުރަން. އެހެންވީމަ އަޅުގަނޑަށް ދަންނަވާލެވޭނީ، އަޅުގަނޑުމެން ކަންކަން ކުރާނީ އެ އޮންނަ އުސޫލީ ތަރުތީބީ ހަމަތަކުން ދިވެހި ރައްޔިތުންގެ ނަފާޔާ މަންފާޔާ ލާބަވެރިކަން ލިބޭނެ ގޮތަކަށޭ. އަޅުގަނޑުމެން މި މަސައްކަތް މި ފަށަނީ 2025ގަ ﷲ ރަޙްމަތާއެކީގަ އާ އުސްމިންތަކަށް އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންގެ ހުރި އެންމެ ކަންބޮޑުވުން ބޮޑު އެއްކަމަކީ ބޯހިޔާވަހިކަން. ބޯހިޔާވަހިކަމުގެ ތެރެއިން ބޯހިޔާވަހިކަމެއްގެ ތެރެއަށް ގެންދިއުމަށްޓަކާ، ބޯހިޔާވަހިކަމަކީ އަޅުގަނޑު މި ދަންނަވަނީ އެއީ އެކަމެއްގެ އަންލިމިޓެޑް. އެހެންވެއްޖެއްޔާ ދިވެހި ރައްޔިތުން ބޭނުންވާ ކޮންމެ ރައްޔިތަކަށް ވެސް މިކަން ފަހިވެގެން ދާނެކަމުގެ ފުރިހަމަ އުއްމީދާއެކީގަ އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލަން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީއަށް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. 2025 ވަނަ އަހަރަށް ދައުލަތުން ލަފާ ކޮށްފަވާ ބަޖެޓު އަޅުމެން ކުރިމައްޗަށް މިއޮތީ ހުށައެޅިފަ. މި ބަޖެޓުގެ އަޅުގަނޑު ބޭނުންވޭ އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުންނަށް ބަޖެޓާ ބެހޭ ގޮތުން، ދާއިރާގެ ރައްޔިތުންނަށް މި ބަޖެޓުން މުހިއްމު ކަންތައްތަކެއް ހިމެނިފަވާތީވެ އެ ވާހަކަތައް ހިއްސާކޮށްލަން ބޭނުންވެވޭ. އޭގެ ތެރޭގަ ރައްޔިތުންނަށް އެނގެން ބޭނުންވާ ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ވެސް ބަޖެޓުގަ އެބަ ހިމެނޭ. ދެން ބަޖެޓަށް ބަހުސް ކުރެވެމުންދާއިރު، ތަފާތު ގޮތްގޮތަށް ތަފާތު މެމްބަރުން ވާހަކަފުޅު ދައްކަވާ އެކި މައްސަލައެއް ނޫން. ހަމަ އެހެންވީމަ، އެކަންތައްތަކަށް ވެސް އަޅުގަނޑު ވެސް ހަމަ ކޮންމެސް ވަރަކަށް ރިއާޔަތް ކުރާނަން. އެންމެ ފުރަތަމަ އަޅުގަނޑު ދަންނަވާލާނީ، މި އަހަރުގެ ބަޖެޓަކީ 49.2 ބިލިއަން ރުފިޔާ. ދެން މި އަހަރުގެ ބަޖެޓުގެ ޑެފިސިޓް މިއޮތީ 9.4 ބިލިއަން ރުފިޔާ. އެހެން ފޭދޫ ދާއިރާގެ ރައްޔިތުން މީގެ ދެން ވިސްނަން ޖެހޭނީ މި ބަޖެޓް ނޫނީ ދިވެހި ރައްޔިތުން، ދިވެހި ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން، އަޅުގަނޑު ވަކިން އަޅުގަނޑު ދާއިރާއަށް ނިސްބަތްކޮށް މި ދަނީ. މި ބަޖެޓުގެ 9.4 ބިލިއަން ރުފިޔާގެ ޑިފިސިޓެއް އޮވެގެން އަޅުމެން ކީއްވެގެން ހެއްޔޭ މިއަށް މި ވަކާލާތު ކުރާ މިކަމަށް އެއްބަސް މިވަނީ؟ ދަރަނި އެބައޮތެއް ނޫން ހެއްޔޭ؟ އަޅުގަނޑު ދަންނަވާނީ 2024 ވަނަ އަހަރަށް އަޅުގަނޑު މި ހިނގި ބަޖެޓަކީ 2023 ވަނަ އަހަރު އެމްޑީޕީގެ ސަރުކާރު އޮވެގެން އެބޭފުޅުންގެ މެޖޯރިޓީ އޮތް މަޖިލީހަކުން ނިންމާފަ ބަޖެޓެއް. އެ ފަހަރުގެ ބަޖެޓުގަ މިއޮތީ ޑިފިސިޓުގެ ގޮތުގަ 13.6 ބިލިއަން ރުފިޔާ ޖަހާފަ. ބަޖެޓް ޑިފިސިޓް ވެފަ މިއޮތީ އޭރު 13.6 ބިލިއަން ރުފިޔާ. އެއީ މިއަހަރުގެ 2025 ވަނަ އަހަރަށް ލަފާކޮށްފަ މިވާ އަންދާޒާ ބަޖެޓުގެ ޑިފިސިޓަށް ބަލާއިރު، 4.2 ބިލިއަން ރުފިޔާ އިތުރުވުމެއް. މިއަހަރު ކުޑަވެފަ މިއޮތީ 4.2 ބިލިއަން ރުފިޔާ މަދުކޮށް މިއޮތީ ޑިފިސިޓް. އެހެންވީމަ، މީ މުހިއްމު ކަމެއް. ދެން ހަމަ އެއާއެކު އަޅުގަނޑުމެން މި ބަޖެޓުން ފާހަގަކޮށްލާ ކަމަކީ، ދިވެހި ރައްޔިތުންނަށް އާންމުކޮށް ބޭނުންވާ މުހިއްމު ކަންތައްތަކަށް ބަޖެޓް ޓާގެޓް ކުރެވިފައިވާކަން. މިސާލަކަށް، ގިނަ ރައްޔިތުން އެބަ އެދޭ ބޯހިޔާވަހިކަމަށް. ވަރަށް ގިނަ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ފޯރުކޮށް ނުދެވި މިވަނީ. އެކި އެކި ސަރުކާރުތަކުން މި ވާހަކަތައް ދައްކަމުން އައިސް މިހާ ހިސާބަށް އައިރު، މިކަމަށް އެދޭ މީހުންގެ އަދަދު މަދެއް ނުވޭ. މިހާރު މި ސަރުކާރު މި ވަރަށް އަވަހަށް 4000 ފްލެޓު ހަވާލު ކުރުމުގެ ވާހަކަފުޅު ވިދާޅުވަމުން ދާއިރު، އެތައް ހާސް ބަޔަކު އެ ފްލެޓަށް ވެސް އެދިފަ އެބަތިބި. އެންމެންނަކަށް އެއްފަހަރާ ނުވެސް ދެވޭނެ. އެހެންވީމަ، މި ބަޖެޓުން އިރާދަކުރެއްވިއްޔާ އެކަންކަމަށް ހައްލު އަންނަތަން އަޅުގަނޑުމެންނަށް ފެނޭ 2025 ވަނަ އަހަރު. ބޮޑު ހައްލެއް އަންނާނެ. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓުގެ ބޮޑު ބައެއް މިއޮތީ އަޅުގަނޑުމެންނަށް ބަލާލާއިރު، ބޯހިޔާވަހިކަމަށް ހަރަދު ކުރުމަށް ނިންމާފަ. ޕަބްލިކް ސެކްޓާ އިންވެސްޓްމަންޓަށް ބަލާލާއިރު، 12.4 ބިލިއަން ރުފިޔާ މީގެ ހިމެނިފަވާއިރު، އޭގެ ތެރެއިން އަޅުގަނޑު ތަފާތުކޮށް ދަންނަވާލާނަން، ލަފާފުރުމުގެ ދަތިތައް ހުރި ރަށްރަށަށް 4.2 ބިލިއަން ރުފިޔާ ހޭދަ އެބަ ކުރެވޭ. ބޯހިޔާވަހިކަމަށް 2.1 ބިލިއަން ރުފިޔާ މީގެ ހިމެނިފައިވޭ. އެއީ ދެން އިޖްތިމާޢީ ދާއިރާ ކޮށްފަ ހަރަދެއް. ދެން ހަމަ އެއާއެކު ބިން ހިއްކުމަށް 1.4 ބިލިއަން ރުފިޔާ. ބިން ހިއްކާގެން ވެސް ހަމަ ބޯހިޔާވަހިކަމަށް ބިމުގެ ކަންތައްތައް މި ބޮޑަށް ޓާގެޓް ކޮށްފަ މިވަނީ. ދެން ތިމާވެށި ހިމާޔަތްކުރުމަށް ރަށްގިރުމާ، ރަށްރަށުގެ ތިމާވެށި ހިމާޔަތްކުރުމަށްޓަކާ 1.7 ބިލިއަން ރުފިޔާ ހިމެނިފަވޭ. ފެނާ ނަރުދަމާ މި ހަމަ ރައްޔިތުންނަށް ބޭނުންވާ ވަރަށް މުހިއްމު އަސާސީ ހިދުމަތެއް. 1.1 ބިލިއަން ރުފިޔާ މީގެ ހިމެނިފަވާކަން ފާހަގަ ކުރެވޭ. ހަމަ އެއާއެކު ސިއްހީ ހިދުމަތަށް، ރާއްޖޭގެ ސިއްހީ ހިދުމަތް ކުރިއެރުމަށްޓަކާ މި ބަޖެޓުގެ 1 ބިލިއަން ރުފިޔާގެ ހޭދަ ކުރެވޭ ވާހަކަ އެބަހުރި. އެހެނިހެން ޚިދުމަތްތަކަށް 900 މިލިއަން ރުފިޔާ. އެހެންވީމަ ޖުމްލަ ގޮތުގަ އަޅުގަނޑު ދަންނަވާނީ 12.4 ބިލިއަން ރުފިޔާއަކީ އެއީ ޕީއެސްއައިޕީ ބަލާއިރު ވަރަށް ބޮޑު ކުރިއެރުމެކޭ މުޅި ބަޖެޓަށް ބަލާއިރު. އެއީ ބަޖެޓު ޑިފިސިޓް މިއޮތީ 4.2 ބިލިއަން ރުފިޔާގެ ކުޑަވުމަށް 2024 ވަނަ އަހަރަށް އަދި 2025 ވަނަ އަހަރަށް ދާއިރު. އެހެންވީމަ، މި ހުރިހާ ކަމަކަށް ބަލާއިރު، އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުންނަށް އެންމެ ބޮޑަށް ބޭނުންވެފަވާ ކަންތައްތަކުގެ ތެރޭގަ މި ހިމެނެނީ، އެޑިއުކޭޝަން، ސިއްހީ ހިދުމަތް އަދި ބޯހިޔާވަހިކަން. އިޖްތިމާޢީ އަދި ފުދުންތެރި ރައްޔިތެއް ދިރިއުޅޭ ތަނަކަށް ހެދުމަށްޓަކާ، އިޤްތިޞާދީ ގޮތުން މަސައްކަތްތަކެއް ކުރުމަށްޓަކާ މި ބަޖެޓު އަޅުގަނޑަށް ފެނޭ ޓާގެޓް ކުރެވިގެން ދާތަން. އެހެންވީމަ، ﷲ އިރާދަކުރެއްވިއްޔާ، އައްޑޫ ސިޓީއަށް ކުރިއެރުމާ ތަރައްގީ ގެނައުމަށްޓަކާ އައްޑޫ ސިޓީ ރައްޔިތުންގެ ވަރަށް މުހިއްމު، ވަރަށް ބޮޑު އުއްމީދަކަށް ވެފަ ވަނީ އައްޑޫ ސިޓީގެ މި ސަރުކާރުން ޑޮކްޓަރ މުއިއްޒު ރައީސް ޖުމްހޫރިއްޔާ ކަމާ ހަވާލުވެވަޑައިގެން ފުރަތަމަވެސް ވައުދުވެވަޑައިގެންނެވީ އައްޑޫ ސިޓީ ހުޅުދޫ މީދޫއާ އަދި ހިތަދޫއާ ގުޅުވާދޭ ބްރިޖެއްގެ ވާހަކަ ވިދާޅުވަނީ. އެ ބްރިޖެއްވެސް މި ބަޖެޓުގެ ތެރެއިން އަޅުމެންނަށް އަލިއަޅުވިގެން ދާ މަންޒަރު ފެނޭ. އެހެންވީމަ، ހަމައެއާއެކު އައްޑޫގަ ރައްޔިތުންނަށް ތަފާތު އެކި އެކި މަޝްރޫއުތައް ހިންގުމަށްޓަކާ ވެސް ބަޖެޓުގަ އެބަހުރި ފައިސާ ހިމެނިފަ. އޭގެ ތެރޭގަ މަގުތައް ހެދުން، މިސާލަކަށް ހަމަ އައްޑޫ ލިންކް ރޯޑް ވެސް ހަމަ ރައްޔިތުންނަށް އެނގިވަޑައިގަންނަވާނެ ވަރަށް ބޮޑަށް ވީރާނާވެފަ ވަނީ. މި ސަރުކާރުގެ ވަރަށް މުހިއްމު އިސްކަމެއް ދީގެން ކުރިއަށްދާނެ ކަމަށް އިރާދަކުރެއްވިއްޔާ 2025 ވަނަ އަހަރު ތެރޭގަ އައްޑޫގެ މިހާރު ނުނިމި ހުރި މަގުތައް ނިންމާ އެ މަގުތަކަށް ދެން އައްޑޫން ކަރަންޓު ކެނޑޭ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ ވެސް މި ބަޖެޓުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ އެ ފައިސާ ހިމެނިފަ ވާކަން. އެހެންވީމަ، ކަމާބެހޭ ވުޒާރާއިން، ކަމާބެހޭ މިނިސްޓްރީން އަޅުގަނޑުމެންނަށް ޔަގީންކަން އެބަ ދެއްވާ 2025 ވަނަ އަހަރު ތެރޭގަ އައްޑޫއަށް ދިމާވެފަވާ ފެނާ ނަރުދަމާ އަދި ކަރަންޓުގެ ހިދުމަތްތައް މިހާރަށްވުރެ ފުޅާ ކުރެވިގެން ދާނެ ވާހަކަ. އެ މަސައްކަތްތަކަށް ބޭނުންވާ ފައިސާ، އެކަން ތަރައްގީ ކުރުމަށްޓަކާ ބޭނުންވާ ފައިސާ މި ބަޖެޓުގަ 2025 ވަނަ އަހަރަށް މި ލަފާ ކުރަން ބަޖެޓުގަ މި ހިމެނޭ 49.2 ބިލިއަން ރުފިޔާގެ ތެރޭގަ ހިމެނިފަވާކަން އަޅުގަނޑު ފާހަގަކޮށްލާނަން. ދެން ހަމައެއާއެކު އައްޑޫ ސިޓީ ފޭދޫއަށް މިވަގުތުން މިވަގުތަށް ވެސް ބޭނުންވޭ ރަނގަޅު ސްކޫލެއް އެތާ ހުންނަން. ތައުލީމީ ނިޒާމަށް މިއާ ކުރިއެރުމުގެ ތެރެއިން މި ބަޖެޓުން އަޅުގަނޑުމެންނަށް އެ ފެނޭ ފޭދޫ ސްކޫލް އިރާދަކުރެއްވިއްޔާ 2025 ވަނަ އަހަރުގެ ތެރޭގަ އާ ސްކޫލެއް އިމާރާތް ކުރެވި މަސައްކަތް ފެށިގެން ދާނެ ކަމަށް. ހަމައެއާއެކު ބޯހިޔާވަހިކަމުގެ ދާއިރާ ބަލާލާއިރު ގިނަ އަދަދެއްގެ ފްލެޓް ހައުސިން ޔުނިޓްތަކެއް ފޭދޫ އެޅިގެންދާނެ ކަމަށް އަޅުގަނޑަށް މި ބަޖެޓުން ފާހަގަކުރެވޭ. އަދި މި ލުއި ލޯނުތަކެއް ލިބިގެންދާނެ، އެބައެއްގެ އަމިއްލަ ގެދޮރު މަރާމާތު ކުރުމަށްޓަކާ ބޭނުންވާ ފައިސާ ހޯދުމަށްވެސް މި ބަޖެޓުން މި ރައްޔިތުންނަށް އެހީތެރިކަން ފޯރުކޮށްދެވޭ ތަން އަޅުގަނޑަށް މިއިން ފެނިގެން އެބަދޭ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ މި ބަޖެޓާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާއިރު ހަމަ ޖުމްލަ ގޮތަކަށް ދަންނަވާނީ ހުރިހާ ގޮތަކުން ވެސް ކުރިއެރުމާ ތަރައްގީ ލިބިދޭ ބަޖެޓެކޭ. އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ ބަޖެޓް ޑިފިސިޓް މިހާ ބޮޑުތަން ކުޑަވެގެން ދިޔުން. 4200 މިލިއަން ރުފިޔާ. 4200 މިލިއަން ރުފިޔާ 2013 ވަނަ އަހަރު އެމްޑީޕީގެ ސަރުކާރު އޮވެގެން މި ރައްޔިތުންގެ މަޖިލީހުން އެބޭފުޅުން އެތައް ހާސް މަޝްރޫއެއް ލާފަ އެ މަޝްރޫއުތައް ނިންމާނެ ފައިސާ ނުޖަހާ ބަޖެޓް ތައްޔާރުކޮށްފަ ދިޔައިރު މިއޮތީ 13 ބިލިއަން ރުފިޔާ، 13.6 ބިލިއަން ރުފިޔާ ޑިފިސިޓް ބަޖެޓެއް އަޅުގަނޑުމެން ބޮލުގަ އަޅުވާފަ ފައިބައިގެން ދިޔައީ. އެހެންނަމަވެސް، މި ސަރުކާރުން ފުރަތަމަ 2025 ވަނަ އަހަރަށް ލަފާކޮށްފަ މި ތައްޔާރުކުރި ބަޖެޓަކީ 4200 މިލިއަން ރުފިޔާގެ ދަރަނި ކުޑަ ބަޖެޓެއް ކަމަށް އަޅުގަނޑު ދަންނަވާނީ މިދިޔަ އަހަރަށްވުރެ. އެހެން މީ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ އެންމެ ބޮޑުކަން. އަޅުގަނޑުމެން ގައުމު މިވަނީ ވަރަށް ބޮޑަށް ދަރާ ބަގުރޫޓްވެފަ. ކުންފުނިތައް ވެސް މިވަނީ ވަރަށް ބޮޑަށް ހާލުގަ. އަޅުމެންނާ ހަމައަށް މިސާލަކަށް ރައީސް މުއިއްޒުއާ ހަމައަށް ވެރިކަން ހަވާލުވެގެން އާއިރު، މި ސަރުކާރު ވެރިކަމާ ހަވާލުވިއިރު، ދައުލަތް އޮތް ހާލަތު އިއްޒަތްތެރި ރައީސަށާ އަދި މި އިއްޒަތްތެރި މަޖިލީހުގެ، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ހުރިހާ މެމްބަރުންނަށް، ވަކި ޕާޓީއެއް ނޫން، ހުރިހާ ޕާޓީގެ މެމްބަރުން ވެސް ކޮމިޓީތަކުގަ ވެސް މަޖިލީހު ތަޅުމުގަ ވެސް މިއަދު ދައްކާ އެއްވާހަކަޔަކީ ގައުމު އޮތީ ވަރަށް ބޮޑަށް ދަރާފައޭ. އެހެން މި ދަރަނި ދެއްކުމަށްޓަކާ މި ބަޖެޓުން ހާއްސަ ސަމާލުކަމެއް ދޭތަން އަޅުގަނޑުމެންނަށް ފެނޭ. ކުރިއަށް އޮތް 2025 ވަނަ އަހަރުގެ ބަޖެޓުގަ އަޅުގަނޑަށް ފާހަގަ އެބަ ކުރެވޭ، 2026 ވަނަ އަހަރަށް އަޅުގަނޑު ބޮލަށް މި އަންނަ 1 ބިލިއަން ރުފިޔާގެ ދަރަނި ދެއްކުމަށްޓަކާ ވެސް ހާއްސަ ކަންތައްތަކެއް ތަރުތީބު ކުރެވިފައިވާ ކަން. އަދި ހަމަ އެއާ އެއްކޮށް، 2025 ވަނަ އަހަރު އަޅުމެން ބޮލުގަ އެޅިފައިވާ ބޮޑު ދަރަންޏެއް އެބައޮވޭ. އެ ދަރަނި ދެއްކުމަށްޓަކާ ވެސް މީގެ ތެރެއިން ހައްލު ލިބިގެން ދާކަން އަޅުގަނޑަށް އެބަ ފެނޭ. އެހެންވީމަ، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ވާހަކަ ނިންމާލުމުގެ ކުރިން ހަމަ އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ހަމަ ޝުކުރު ދަންނަވަން. މިއަދުގެ ސަރުކާރުން ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ތަރައްގީއާ ކުރިއެރުން ހޯދާދިނުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ތެރެއިން ރައްޔިތުންގެ ބޯހިޔާވަހިކަމާ، ތައުލީމާ، ސިއްހަތާ، ދެން ވަކިން ހާއްސަކޮށް އިޖްތިމާއީ އެކި ކަންކަމަށް، ކުޅިވަރަށް މިސާލަކަށް، ކުޅިވަރުގެ ތަރައްގީއަށްޓަކާ ބަޖެޓުގަ ހިމެނޭ ފައިސާ އަޅުގަނޑަށް ފެނޭ. ދެން މި ބަޖެޓުގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ފާހަގަކޮށްލާނަން މިދިޔަ 2013 ވަނަ އަހަރު، 23 ވަނަ އަހަރު އަޅުމެންގެ މި ދާއިރާގެ ކުޅިވަރުގެ ހަރަދުތަކަށް ބައެއް ކަހަލަ ހޭދަތައް ކޮށްފަވޭ. އެހެންނަމަވެސް، މިސާލަކަށް ގޮތުން 6 ލައްކަ ރުފިޔާގެ ބެޑްމިންޓަން ކޯޓުތަކެއް، ބެޑްމިންޓަން ކުޅޭ ކޯޓުތަކެއް އެޅުމަށްޓަކާ 6 ލައްކަ ރުފިޔާގެ ހަރަދުކޮށްފަވޭ، ބަޔަކާ ހަވާލުކޮށްފަ. އެހެންނަމަވެސް، އިއްޒަތްތެރި ރައީސް، އެއްވެސް ކަމެއް ނުކުރެވޭ. އެ 6 ލައްކަ ރުފިޔާ ދިޔަތަނެއް ވެސް ނޭނގެ އަޅުގަނޑުމެންނަކަށް. އެހެންވީމަ، އެހެން މަރުހަލާއެއްގަ އިއްޒަތްތެރި ރައީސް ހަމަ ވިދާޅުވެފަ ވާތީވެ، ބަޖެޓް މަރުހަލާގަ ބަޖެޓުން ބޭރުގެ ވާހަކަ ނުދެއްކުން އެދޭ ކަމަށް ވާތީވެ، އިއްޒަތްތެރި ރައީސްގެ އަޅުމެން ހަމަ މި ޕީއެންސީގެ މެމްބަރުން ހާއްސަކޮށް އަޅުމެން ވަރަށް އިޙްތިރާމް ކުރަންޖެހޭ އަޅުމެންގެ މަޖިލިސް ރައީސަށް. އެހެންވީމަ، މި މަރުހަލާގަ އަޅުގަނޑު ވާހަކަ ދައްކާނީ ބަޖެޓަށް، އަދި ބަޖެޓް ދައްކަން ވާ ގޮތަށް މި ދައްކަނީ. އެހެން މަރުހަލާއެއްގަ ލިބުނީމަ މި ވާހަކަތައް ރަނގަޅަށް އަޅުގަނޑު ދައްކާނެ އިއްޒަތްތެރި ރައީސް. އެހެން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ދާއިރާގެ ރައްޔިތުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާ އެއްކޮށް ދަންނަވަން. ޕީއެންސީގެ ވެރިކަމެއްގެ އިރާދަކުރެއްވިޔާ، ޕީއެންސީގެ މެޖޯރިޓީ ރައްޔިތުންގެ މަޖިލީހެއްގަ ދިވެހި ރައްޔިތުންނަށް ދެރަވާ ގޮތަކަށް ބަޖެޓެއް ފާހެއް ނުކުރާނެ. އެ ހަމަ ޔަގީންކަން، ދިވެހި ރައްޔިތުންނަށް ހުރިހާ ގޮތަކުން ކުރިއެރުމާ ލާބަޔާ މަންފާ އަންނާނެ. އާސަންދައެއްވެސް ނުކަނޑާނެ. އެންސްޕާއެއްވެސް ނުކެނޑޭނެ. އަދި އަޅުގަނޑުމެންގެ ރަށްވެހިންނަށް މިދޭ ފައިސާއެއްވެސް ނުކެނޑޭނެ. ހުރިހާ އެއްޗެއް ލިބޭނެ. ލިބެން ވާ މީހުންނަށް ލިބޭނެ. އެހެން ނަމަވެސް، ލިބެން ނުޖެހޭ މީހެއް ވެއްޖެއްޔާ، އެ މީހަކު އުނިވެގެން ހިނގާދާނެ. އެ ބައެއް އިއްޒަތްތެރި ހަމަ ލޮބުވެތި ދިވެހި ރައްޔިތުންގެ ތެރެއިން ބައެއް ބޭފުޅުން ވިދާޅުވޭ ތިމަންނަ ދޭން ޖެހޭ އެއްޗެތި. އަޅުގަނޑު އަޑުއަހާ ތިމަންނަ ދޭން ޖެހޭ އެއްޗެހި ތިމަންނަ ތި ދެނީ. ތިމަންނަ ބުނަން ޖެހޭ ދެނީ. އެހެން ވެއްޖެއްޔާ އެކަހަލަ ތަންތަން ހޯދާ ބަލާ އެ ޓާގެޓް ވާ މީހުންނަށް، ލިބެން ޖެހޭ މީހުންނަށް އެއްވެސް އެއްޗެއް މަދު ނުވާނެ ކަމުގަ ޔަގީންކަން ވިއްޔާ ވާނީ އިތުރު. ދިވެހި ރައްޔިތުންގެ ތެރެއިން އެކަމެއް ބޭނުންވެފަ ވާ ބޭފުޅުންނަށް ކުރިއަށްވުރެ އިތުރަށް ލިބޭނެ. އެހެންނަމަވެސް ބޭނުން ނުވާ ބަޔަކަށް ނުލިބި ހިނގާދާނެ. އެހެން އެ ވާހަކަ ދަންނަވަމުން އަޅުގަނޑު ދާއިރާގެ ރައްޔިތުންނަށް ހަމަ އަދިވެސް އެއްފަހަރު ޔަގީންކަން ދެން، ތައުލީމާ، ސިއްހަތާ އަދި އެހެނިހެން ގޮތުން އަތޮޅުގެ ތަރައްގީއަށް ކަރަންޓާ، ފެނާ، ނަރުދަމާޔާ މި ނުނިމި ހުރި މަޝްރޫއުތައް ފުރިހަމަ ކުރުމަށްޓަކާ މި ބަޖެޓުގެ ފައިސާ ހުރި ވާހަކަ ދަންނަވަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނަން. މި ދަންފަޅީގަ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވީތީ ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ހެންވޭރު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އައިފާނަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 2025 ވަނަ އަހަރު ދައުލަތުން ހުށަހަޅާފައި ބަޖެޓު، ލަފާކުރެވިފައިވާ، ހުށަހެޅިފައިވާ ބަޖެޓާ ގުޅިގެން ހަމަ އަޅުގަނޑު ބުނާނެ މި ބަޖެޓަކީ ހަގީގަތުގަ ވަރަށް ފުރިހަމަ ބަޖެޓެކޭ. މީގެ ކުރީގަ އަޅުމެންނަށް ފެނިއްޖެ ތަފާތު އެކި އެކި ވެރިކަންތަކުގަ ހަމަ ބަޖެޓް ހުށަހަޅާ ތަން އަޅުމެންނަށް އެބަ ފެނޭ. އެކަމަކު، އެ ބަޖެޓްތަކަކީ ހަގީގަތުގަ އެހާ ރިއަލިސްޓިކް ބަޖެޓްތަކެއްގެ ގޮތުގަ އަޅުގަނޑަކަށް ފާހަގަވެފަކާއެއް ނެތް. ސަބަބަކީ، ބައިވަރު އެކި އެކި، އަނެއް، ދާއިރާތަކުގަ ޕްރޮޖެކްޓުތައް، އަނެއް، އެބަހުރި ލިޔެފަ، ޖަހާފަ އެބަހުރި. އެކަމަކު، މި ޕްރޮޖެކްޓްތަކަށް ހަރަދު ކުރަން ޖަހާފަ ހުންނަ ފައިސާގެ އަދަދަކީ އޭގެ، އަނެއް، މި ޖަހާފަ ހުންނަ އަދަދަކީ އެއަށް ބަލާލާފި ކަމުގަ ވަނީ ނަމަ، އެއީ އެ ޕްރޮޖެކްޓު ނިންމަން ޖަހާފަ ހުންނަ، އަނެއް، ފައިސާގެ އަދަދެއް ނޫންކަމަށް އަޅުމެންނަށް ފާހަގަވޭ. މީގެ ކުރީގަ 2019 ވަނަ އަހަރުގެ ބަޖެޓަށް ބަލާލި ކަމުގަ ވިޔަސް، 2020 ވަނަ އަހަރުގެ ބަޖެޓަށް ބަލާލި ކަމުގަ ވިޔަސް، އަދި 2023 ވަނަ އަހަރުގެ ބަޖެޓަށް ބަލާލި ކަމުގަ، އެ ޕްރޮޖެކްޓެއް 19 ވަނަ އަހަރުން ފެށިގެން ގޮސް 2023 ވަނަ އަހަރަށް އަދި ކީއްކުރަން 2026 ވަނަ އަހަރު އަޅުމެން ވެރިކަމަށް އައިސް ހަވާލުވިއިރުވެސް އެބަހުރި އެ ޕްރޮޖެކްޓްތަކެއް ޖަހާފަ. އެއީ މި ބުނާ ރިއަލިސްޓިކް ނޫން ގޮތަކަށް ބަޖެޓުގެ ކަންކަން ތަރުތީބު ކުރެވިފަ ހުރީމަ މިކަންކަން ވާ ގޮތަކީ. އިއްޒަތްތެރި ރައީސް، މިފަހަރު ހުށަހެޅިގެން މިދާ ބަޖެޓަކީ ވަރަށް ބޮޑަށް ދިރާސާ ކުރެވި، ތަންފީޒު ކުރެވޭނެ ގޮތްތަކެއްގެ މައްޗަށް، އަނެއް، ތައްޔާރު ކުރެވިފަވާ ބަޖެޓެއް. މި ބަޖެޓުގަ މިފަހަރު މިހިރި މީގެ ކުރީގަ ވަކިވަކި ރަށްރަށުގެ ވަކި ޕްރޮޖެކްޓްތައް ޖެހުމުގެ ބަދަލުގަ އެންވެލަޕްކޮށް ބޮޑުކޮށް، އަނެއް، އެ ކަމަކަށް މިސާލަކަށް ބިން ހިއްކުން ކަމުގަ ވަނީނަމަ ބިން ހިއްކުމަށް ބޮޑު އަދަދެއް ކަނޑައަޅާފަ، ބަނދަރު، އަނެއް، އެހެން ކަހަލަ މަޝްރޫ، އެހެނިހެން ޕީއެސްއައިޕީ މަޝްރޫއުތައް ހިންގުމަށް ބޮޑު ބަޖެޓެއް ޖަހާ އެ މަޝްރޫއުތައް އެގޮތަށް، އަނެއް، ބޮޑު ބަޖެޓެއް އެޔަށް އެކުލަވާލާފަ، ބޯހިޔާވަހިކަމަށް ބޮޑު ބަޖެޓެއް ޖަހާފަ، ބަޖެޓުގަ އެ އަދަދު، އަނެއް، ތަންފީޒު ކުރެވޭނެ ގޮތެއް. އެހެންމަ މިސާލަކަށް މާލޭގަ ސަރަހައްދުގަ އަޅުގަނޑު މާލޭގަ މެމްބަރަކަށް ވީމަ، މާލޭގެ ރައްޔިތުންގެ ކަންބޮޑުވުމަކީ ގުޅީފަޅާ ގިރާވަރު ފަޅުގެ މި، އަނެއް، މިހާރު ހިއްކަން ފަށާފަ އޮތް، އަނެއް، ސަރަހައްދު ނުހިއްކިގެން ނޫނީ އެ ލަސްވެގެން ދާ ދިޔުން. އިރާދަ ކުރެއްވިއްޖާމު 2025 ވަނަ އަހަރުގަ މި ބަޖެޓާ އެކީގަ މާލޭގަ ގުޅީފަޅުގަ ވެސް ނުހިއްކި އޮތް ސަރަހައްދު ހިއްކިގެން ދާ މަންޒަރު ފެނިގެން ދާނެ. އަދި އޭގެ އިތުރުން ގިރާވަރު ފަޅު ވެސް ހިއްކިގެން ދާތަން ފެނިގެން ދާނެ. ރައްޔިތުން ބޭނުން ވަނީ، އަނެއް، ރައްޔިތުންނަށް އޮޅުވާލާ ނޫނީ ރައްޔިތުން ހައްދާގެން ގެންގުޅޭނެ ވެރިންނެއް ނޫން. ރައްޔިތުން ބޭނުން ވަނީ ރައްޔިތުންނަށް ރިއަލިސްޓިކް މަންޒަރު ދައްކުވާދޭ ނޫނީ ރައްޔިތުންނަށް ތެދު ހަދާ ވެރިންތަކެއް. ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒަކީ ސިޔާސީ ގޮތުން ރައްޔިތުންނަށް އޮޅުވާލާނެ ބޭފުޅެއް ނޫން. އެހެން ވީމަ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ޖުމްހޫރީ ދުވަހުގެ ޖަލްސާގައި ވަރަށް ސާފުކޮށް އެ ވާހަކަ ވިދާޅުވި. ސިޔާސީ ގޮތުން އެކި އެކި ވެރިން ނުކުރާނެ ކަންތައްތައް ތިމަންނަ ރައްޔިތުންގެ ހައްގުގަ ކުރާނަމޭ. އެކަން އަޅުމެންނަށް އެބަ ފެނޭ. އަޅަމުންދާ ފިޔަވަޅުތަކުން އެބަ ފެނޭ. ގައުމުގެ މިހިރި މައްސަލަތައް ހައްލު ކުރަން ސަރުކާރުން އެ ކުރަމުންދާ މަސައްކަތް. މީގެ ކުރީގެ އެއްވެސް ވެރިޔަކަށް އަތްލާން ނުކެރުން ބޮޑެތި މައްސަލަތަކުގަ އަތްލާ އެކަންކަން ހަމަމަގަށް އަޅުވުމުގެ މަސައްކަތްތައް ކުރަމުން ދާ މަންޒަރު އަޅުމެންނަށް އެބަ ފެނޭ. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓަކީ ދިވެހި ރާއްޖޭގެ ރައްޔިތުން މި ބޭނުންވާ ތަރައްގީ ގެނެސްދޭނެ ބަޖެޓެއް. މި ބަޖެޓަކީ ދިވެހި ރާއްޖޭގެ ރައްޔިތުންގެ ބޯހިޔާވަހިކަން ކަށަވަރު ކޮށްދޭނެ ބަޖެޓެއް. ދިވެހި ރައްޔިތުންގެ ސިއްހީ ނިޒާމް ހަރުދަނާ ކުރަން މި ބަޖެޓުގަ އެބަހުރި ކަންކަން ތަރުތީބު ކުރެވިފަ ލިޔެވިފަ އެބަހުރި. ދިވެހި ރާއްޖޭގެ ރައްޔިތުންނަށް އިޤްތިޞާދީ ފުދުންތެރިކަން ގެނެސްދޭން މި ބަޖެޓުގަ އެބަހުރި ލިޔެވިފަ. އެހެންމަ ހަގީގަތަކީ މި ބަޖެޓަކީ ވަރަށް ފުރިހަމަ ބަޖެޓެއް. ދިވެހި ރާއްޖޭގަ މީގެ ކުރީގަ ކަންކަން ކުރަމުން އަންނަ އުސޫލަކީ، އަނެއް، އެއްވެސް، އަނެއް، މީގެ ކުރީގެ އެކި އެކި ވެރިން ކަންކަން، އަނެއް، ކުރަމުން އަންނަ ގޮތަކީ ރައްޔިތުންނަށް އޮޅުވާލުން. މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުމެއް ނުވޭ ރައްޔިތުންނަށް އޮޅޭ ގޮތަށް އެއްވެސް ކަމެއް ކުރާކަށް. އެހެން ވީމަ ވަރަށް ސާފުކޮށް މިހިރި ކަންތައްތައް މި ކުރަނީ. ސިޔާސީ ގޮތުން ފަސޭހަ ކަމެއް ނޫން މީ. ބަޔަކަށް ލިބެމުން އަންނަ އެއްޗިސްތަކެއް ރީފޯމް ކޮށްގެން އޭގެ ހައްގުވެރިންނަށް ހޯދާދޭން މި ކުރާ މަސައްކަތުގަ އެބަހުރި ގޮންޖެހުން. ހާއްސަކޮށް ސަބްސިޑީގެ މައްސަލާގަ އެބަހުރި. އަޅުމެންނަށް އިނގޭ މި ސަބްސިޑީގެ ކަންތައްތަކުގަ މި އެމްޑީޕީގެ ފަރާތް، އެމްޑީޕީގެ ބޭފުޅުން މިކަން އޮޅުވާލާނެކަން އަޅުމެންނަށް އިނގޭ މާ ކުރިން ވެސް. ސަބްސިޑީއެއް ކަނޑައެއް ނުލާ އިއްޒަތްތެރި ރައީސް. މި ސަރުކާރަކުން މިއުޅެނީ ސަބްސިޑީ ކަނޑާލާކަށް ނޫން. ދެންމެ މިތާ އިއްޒަތްތެރި މެމްބަރަކު ވާހަކަ ދައްކަމުން ވަރަށް ސާފުކޮށް މިއޮތް ފޮތުގަ މިއޮތީ ލިޔެފަ އިއްޒަތްތެރި ރައީސް. ސަބްސިޑީގެ ކަންތައްތައް ތަރުތީބު ކުރެވޭނެ ގޮތް ނޫނީ ޑައިރެކްޓް ސަބްސިޑީ ދިނުމަށް ހުށަހަޅާ ގޮތް އެބަ މީގަ ލިޔެފަ އިއްޒަތްތެރި ރައީސް. އެކަމަކު މި ވާހަކަތައް މިހެން އޮއްވަވެސް މި ތަނަށް އަރާފަ ރައްޔިތުން ކުރިމަތީގަ ދޮގު ހަދާފަ އެދިޔައީ. އިއްޒަތްތެރި ރައީސް، ރައްޔިތުން އަޅުމެން މެމްބަރުން މަޖިލީހަށް މި ހޮވަނީކީއެއް ރައްޔިތުންނަށް އޮޅުވާލާކަށް ނޫން، ދޮގު ހަދާކަށް ނޫން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް ފެނޭ އިއްޒަތްތެރި ރައީސް ދެން ފަހަރަކު މި ފޮތް ޗާޕުކޮށްގެން މަޖިލީހަށް ގެންނައިރު އަކުރުތައް މިއަށްވުރެ ބޮޑުކޮށް އިއްޒަތްތެރި އެއްބައި މެމްބަރުންނަށް ގެނެސްދިނުމަށް. އޭރަށް އަޅުގަނޑަށް ހީވަނީ މީގަ ލިޔެފަ ހުންނަ އެއްޗެއް ސާފުވާނެ ކަންނޭނގެ، ފަހުމްވާނެ ކަންނޭނގެ. ޑައިރެކްޓް ސަބްސިޑީގެ އުސޫލަކީ އިއްޒަތްތެރި ރައީސް ހަމައެކަނި ދިވެހި ރާއްޖޭގަ މިހާރު މިކަން ފައްޓަން ވެގެން މިއުޅެނީ. މިއަކީ ހަމައެކަނި ރާއްޖޭގަ ކުރާ ކަމެއް ނޫން، ނޫނީ ރާއްޖޭގަ ކުރަން ނިންމި ކަމެއް ވެސް ނޫން. އިއްޒަތްތެރި ރައީސް، ދުނިޔޭގެ އެހެން ގައުމުތަކުގެ ތަރައްގީވެފަ ހުރި އެހެން ގައުމުތަކުގަވެސް މިކަން އެބަ ކުރޭ. އިންޑޮނޭޝިއާގަ އެބަ ކުރޭ، އިންޑިއާގަ އެބަ ކުރޭ، ޕާކިސްތާނުގަ އެބަ ކުރޭ، ޖޯޑަންގަ އެބަ ކުރޭ، އަދި އެހެން ގައުމުތަކުގަވެސް މިކަންކަން ދަނީ ކުރަމުން. އިއްޒަތްތެރި ރައީސް، ޑައިރެކްޓް ސަބްސިޑީގެ ނިޒާމެއް ގާއިމް ކުރެވުނީމާ މި ވާ ގޮތަކީ ކީއްތޯ؟ ކިހިނެއްތޯ މިވަނީ؟ އަޅުމެން ސަބްސިޑީއަށް މިހާރު އިންޑައިރެކްޓްލީ މި ކުރާ ހަރަދު ހަގީގަތުގަ އެއްވެސް ރައްޔިތަކަށް އިހުސާސެއް ނުވޭ، އެ ރައްޔިތަކަށް ސަބްސިޑީ ލިބެމުން ދާ ކަމެއް އިހުސާސެއް ނުކުރެވޭ. އަޅުމެންގެ ކާޑުގެ ސަބްސިޑީ، ކާޑަށް ސަބްސިޑީ ދެނީ ނިކަމެތި ރައްޔިތުންނަށް އެ ކާޑު ހެޔޮ އަގުގަ ފޯރުކޮށްދޭން. އެކަމަކު ބައްލަވާ އިއްޒަތްތެރި ރައީސް، އަޅުމެންގެ މި ކާޑުން ދޫކުރާ ސަބްސިޑީގެ ބޭނުން ކުރަނީ ކޮންބައެއްތޯ؟ މީގެ އެންމެ ބޮޑު ބޭނުމެއް މި ކުރަނީ ވިޔަފާރިވެރިން، މުއްސަނދިން. ރިސޯޓްތަކަށް އެބަ ގެންދޭ މި ސަބްސިޑީ ދީފަ ހުންނަ ކާޑު. އަނެއް ރެސްޓޯރެންޓް ހޮޓާތަކުގަ އެބަ ބޭނުން ކުރޭ މި ސަބްސިޑީ ދީފަ ހުންނަ ކާޑު. ގެސްޓް ހައުސްތަކުގަ އެބަ ބޭނުން ކުރޭ. މިއެއް ނޫން އިއްޒަތްތެރި ރައީސް މި ސަބްސިޑީ ދިނުމުގެ މަޤްޞަދަކީ. ސަބްސިޑީ ދިނުމުގެ މަޤްޞަދަކީ މި ބޭނުންތެރި، އަނެއް މި ބޭނުން ޖެހިފަ ތިބި ރައްޔިތުންނަށް މި ފޯރުކޮށްދިނުން. އިއްޒަތްތެރި ރައީސް، އަޅުމެން އަޅުގަނޑުގެ، ޚުދު އަޅުގަނޑުގެ ކަރަންޓު ބިލުން ޑިސްކައުންޓް އާދޭ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އަޅުގަނޑަކީ ސަބްސިޑީއަށް އެންޓައިޓަލް ވެފަ ހުރި މީހެއް ކަމަކަށް. އަޅުގަނޑަކީ، އަޅުގަނޑަށް އެބަ، އަނެއް އެ ފުދުންތެރިކަން އަޅުގަނޑުގެ އެބަހުރި. އަޅުގަނޑަކަށް ނުޖެހޭ 100 ކޮންމެސް ރުފިޔާއިން އިނދޭ ޑިސްކައުންޓް ކޮންމެ މަހެއްގެ އަޅުގަނޑުގެ ކަރަންޓު ބިލުން. ރާއްޖޭގަ ހުރި އެންމެ ބޮޑެތި ލޭންޑްލޯޑުންގެ ގޭގެ ކަރަންޓު ބިލުގަ އެބަހުރި މި ސަބްސިޑީ. މި ސަބްސިޑީއަކީ ނިކަމެތި ރައްޔިތުންނަށް ލިބެންޖެހޭ ސަބްސިޑީއެއް. އެހެންމަ ސަރުކާރުން މިއަދު މި ކުރާ މަސައްކަތަކީ މި ސަބްސިޑީ ސީދާ އެ ބޭނުން ޖެހިފަ ހުރި ފަރާތްތަކަށް ފޯރުކޮށްދިނުމުގެ މަސައްކަތް. އިއްޒަތްތެރި ރައީސް، މި އުޅެނީ އެއްވެސް ހާލެއްގަ މި ސަބްސިޑީ ކަނޑާލާކަށް ނޫން. އާސަންދަ އެންސްޕާގެ ވާހަކަ ތަފާތު އެކި ގޮތްގޮތަށް އެމްޑީޕީގެ ބޭފުޅުން ދަނީ ވާހަކަ ދައްކަމުން އިއްޒަތްތެރި ރައީސް. އެކަމަކު އާސަންދަ އެންސްޕާ މިއުޅެނީ ސަރުކާރުން އާސަންދަ އެންސްޕާ ހުރިހާ ރައްޔިތުންނަށް ލިބޭނެ. ލިބޭނެ. ހަމަ އެގޮތަށް ވަރަށް ސާފުކޮށް އެބަހުރި. އަނެއް ސަރުކާރުން ދިން މައުލޫމާތުތަކުން ވެސް ވަރަށް ސާފު މިކަން. އާސަންދަ އެންސްޕާ ކަނޑާލާގެނެއް ނޫން އިއްޒަތްތެރި ރައީސް މި އުޅެނީ. މި އުޅެނީ އާސަންދަ އެންސްޕާ ބޭނުން ކޮށްގެން ނޫނީ އޭގެ ނަހަމަ ފައިދާ ނަގަމުންދާ ފަރާތްތަކުން އެކަންކަން ކުރުން ހުއްޓުވާލީ ސަރުކާރުން. ހުއްޓުވާލީމަ މީތި މިކަ ވާހަކަ އޮޅޭ ގޮތަށް މި ދައްކަނީ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންނަށް ހެޔޮ އެދޭ ބަޔަކު ނަމަ، ރައްޔިތުންގެ ހައްގުގަ މި އަޅާ ހަރުދަނާ ފިޔަވަޅުތަކަށް ތާއީދުކޮށްފަ ވާހަކަ ދެއްކުމުގެ ބަދަލުގަ މިތާ އެމްޑީޕީ މެމްބަރުން އިއްޒަތްތެރި ރައީސް މި ދަނީ ރައްޔިތުންނަށް އޮޅުވާލަމުން. އަޅުގަނޑު ހައިރާނެއް ނުވޭ އެމްޑީޕީއަށް ނިސްބަތްވާ މެމްބަރުން މިގޮތަށް ވާހަކަ ދެއްކުމަކުން. އަޅުގަނޑު ހައިރާނެއް ނުވޭ. އެއީ ތާރީހުން ވެސް އަޅުމެންނަށް އެބަ ފެނޭ އެމްޑީޕީ މެމްބަރުންނަކީ ވަރަށް އަމިއްލަ އެދުމަށް ވާހަކަ ދައްކާ ބައެއްކަން އަޅުމެންނަށް އެބަ އިނގޭ. އަޅުމެންނަށް މިކަންކަން ފެނިފަ ހުރި. އިއްޒަތްތެރި ރައީސް، ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު މިއައީ ދިވެހި ރައްޔިތުންނަށް ވެރިކަން ކޮށްދޭން. ހަމައެކަނި ޕީއެންސީގެ މެމްބަރުންނަށް ވެރިކަން ކޮށްދޭކަށް ނޫން. ދިވެހި ރާއްޖޭގެ ކޮންމެ ރައްޔިތަކަށް ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ހަމަ ހަމަ އުސޫލުން ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ މި ވެރިކަމުގެ ދައުރުގަ އަނެއް ފޯރުކޮށްދޭން ޖެހޭ ކޮންމެ ހިދުމަތެއް، ކޮންމެ ކަމެއް، ތަރައްގީގެ ކޮންމެ މަޝްރޫއެއް ފޯރުކޮށްދެމުން ދާނެ ކަމުގެ ޔަގީންކަން އަޅުމެންނަށް އެބައޮތް. އެކަމަކު މީގެ ކުރީގަ އެމްޑީޕީއަށް ނިސްބަތްވާ މެމްބަރުން ފާޅުގަ ލައިވް ޓީވީގަ އެބަހުރި ބުނެފަ. ތިމަންނަމެންގެ މެމްބަރުންނަށް ކޮށްދީފަ ނޫން ގޮތަކަށް، ކޮށްދީފަ ބާކީވެގެން ނޫން ގޮތަކަށް އެހެން ބަޔަކަށް ނުކޮށްދޭނެ. މީ އެމްޑީޕީ މެމްބަރުން ލައިވް ޓީވީގަ މީގެ ކުރީގަ ދައްކާފަ ހުރި ވާހަކަ. އަޅުމެންގެ ސަރުކާރުގަ ނުހުންނާނެ މިގޮތަކަށް ގަދަބަސް ބުނެ މިވާހަކަ މިގޮތަށް ދައްކާނެ ބަޔަކު. އިއްޒަތްތެރި ރައީސް، އާސަންދަ އެންސްޕާގެ ކަންތަކުގަ އިންޝޫރެންސް ކުންފުނިތަކުން ނަގަމުންދާ ފައިދާ ނޫނީ މި ނަހަމަ ގޮތުގަ ބޭނުންކުރަމުންދާ ދިޔުން ސަރުކާރުން ހަމަ މަގަށް އެޅުވުމަށް ކުރަންޖެހޭ މަސައްކަތްތަކެއް މިހާރު މި ކުރަނީ. ހުރިހާ ރައްޔިތުންނަށް އާސަންދަ އެންސްޕާ ލިބޭނެ. އެހެންމަ މި ވާހަކަޔަކީ ވެސް ހަގީގަތުގަ މީގެ ހަމަ އެމްޑީޕީ ބޭފުޅުން އޮޅުވާލައިގެން ދައްކާ ވާހަކަ އަޅުގަނޑު ފާހަގަކުރަން. އިއްޒަތްތެރި ރައީސް، ގައުމު މި ހާލަތަށް ވައްޓާލާފަ، އެމްޑީޕީން ނުކުމެ ގައުމު ހަމަމަގަށް އަޅުވާ ވާހަކަ ދައްކާފަ، ނޫނީ ގައުމު ފުނޑާލަނީއޭ ކިޔާފަ، މިއަދު މަގުމައްޗަށް ނުކުމެ މުޒާހަރާ ކުރަން ތައްޔާރު. އަޅުގަނޑު ހިތަށް އަރާ މި ބޭފުޅުން ލަދެއް ނުގަނޭ ބާއޭ. އިއްޒަތްތެރި ރައީސް، ހަމަ ލަދެއް ނުގަނޭ ބާއޭ. މި ގައުމުގެ މުޅި އިޤްތިޞާދު ފުނޑާލީ ކޮންބައެއްތޯ؟ އެމްޑީޕީ. މި ގައުމުގެ ރައްޔިތުން ނިކަމެތިކޮށްލީ ކޮންބައެއްތޯ؟ އެމްޑީޕީ. މި ގައުމުގެ ރައްޔިތުން ބިކަކޮށްލީވެސް އެމްޑީޕީ. މި ގައުމު ދަރުވާލީ އެމްޑީޕީ. މި ގައުމުގެ ރިޒާވް ހުސްކޮށްލީ އެމްޑީޕީން. ސޮވަރިން ފަންޑް ހުސްކޮށްލީ އެމްޑީޕީން. އިއްޒަތްތެރި ރައީސް، ކޮން ވާހަކައެއްތޯ މި ބޭފުޅުން އަރާ ދައްކަން އޮންނާނީ؟ ރައްޔިތުންގެ ލޮލުގަ އަނދުން އަޅުވައިގެން މި ކުރި ކަންތައްތަކަކީ ކުރި ހުސް ވައްކަން. ރާއްޖޭގެ ކުންފުނިތައް ބަނގުރޫޓު ކޮށްލީ. ފެނަކަ ދަރުވާލީ އެމްޑީޕީން، 5 ބިލިއަން ރުފިޔާއިން ދަރުވާލީ ފެނަކަ. އާރްޑީސީން ވައްކަން ކުރީ އެމްޑީޕީން. އިއްޒަތްތެރި ރައީސް، މިހިރީ ރައްޔިތުންނަށް ފެންނަން ހުރި ބޮޑެތި ހަގީގަތް. އެހެންމަ އިއްޒަތްތެރި ރައީސް، ރައްޔިތުންނަށް އޮޅުވާލާފަ، ރައްޔިތުންނަށް އޮޅޭ ގޮތަށް ވާހަކަ ކިތަންމެ ވަރަކަސް ދެއްކިދާނެ. ރައްޔިތުންނަށް ކަނޑުން ގޯތި ދިނީ. އެ ގޯތިތައް މި ސަރުކާރުން ހިއްކާ މި ދެނީ އިއްޒަތްތެރި ރައީސް. މާލޭ ރައްޔިތުން ބޭނުންވަނީ ވައުދު ފުއްދާ ސަރުކާރެއް. އިއްޒަތްތެރި ރައީސް، މި ސަރުކާރުން ވައުދު ފުއްދާނެ. ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު އައީ ވައުދު ފުއްދާދޭން. ރައްޔިތުންނަށް ވެފަ ހުރި ވައުދު މި 5 އަހަރު ދުވަހުގެ މުއްދަތު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ފުއްދިގެން ދާތަން އަޅުމެންނަށް ފެނިގެން ދާނެ. ތަރައްގީގެ މަޝްރޫއުތައް ބާރު ސްޕީޑުގަ ކުރިއަށް ދާނެ. އަޅުމެންގެ އިޤްތިޞާދު ހަމަމަގަށް އެޅިގެން ދާތަން މި ބަޖެޓުން އަޅުމެންނަށް ފެނިގެން ދާނެ އިއްޒަތްތެރި ރައީސް. މި ބަޖެޓުން. އެހެންމަ އިރާދަކުރެއްވިއްޔާމު މީގެ ކުރީގަ އެއްވެސް ވެރިޔަކަށް ކުރަން ނުކެރުނު ކަންތައް ބައްލަވާ އިއްޒަތްތެރި ރައީސް. އަނެއް ޑޮލަރު މާރު ކުރުމުގެ ކަންތައް މީ އަޅުމެންނަށް ފެނުން އެކި އެކި ވެރިން މި ވާހަކަ ދައްކަމުން ދިޔައީ. އެކަމަކު އެއްވެސް ވެރިޔަކަށް މިކަން ކުރަން ކެރުންތޯ؟ ނުކެރުން އިއްޒަތްތެރި ރައީސް. ނުކެރޭ. މިތާ ތިބި އެމްޑީޕީ މެމްބަރުންނަކަށް ނުކެރުން މިކަން ކުރާކަށް. އެކަމަކު ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ދިވެހި ރައްޔިތުންގެ ހައްގުގަ މިކަން ކުރަން ތައްޔާރުވެފަ އެހެރީ. މިކަން ކުރާނެ ވާހަކަ އިއުލާން ކޮށްފައި އޮތީ. ދިވެހި ރައްޔިތުންނަށް އޭގެ މަންފާ ކުރާނެ ކޮންމެ ކަމެއް ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ކުރާ އެއްވެސް ދިވެހި ރައްޔިތުންނަށް ފައިދާ ހުރި އެއްވެސް ކަމެއް ކުރަން ފަސް ނުޖެހޭނެކަން ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު އޮތީ އިއުލާން ކުރައްވާފަ. އެހެންމަ އަޅުމެންނަށް އެބަ ޔަގީންވޭ، އަޅުމެންނަށް ކަށަވަރުވޭ، މި ގައުމުގެ މިސްރާބު މިހިރީ ހަމަމަގަށް އެޅުމުގެ މިސްރާބަށްކަން، ގައުމުގަ މިހިރި މައްސަލަތަކަށް ހައްލު ލިބިގެންދާނެކަން، މި ގައުމަށް އިޤްތިޞާދީ ފުދުންތެރިކަން ލިބޭނެކަން، ރައްޔިތުންގެ ޖީބުތައް މުއްސަނދި ވެގެންދާނެކަން އަޅުމެންނަށް ޔަގީންކަން އެބަ. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓަކީ ހަމަ އަޅުން ގަބޫލު ކުރާ ގޮތުގަ ވަރަށް ފުރިހަމަ ބަޖެޓެއް. އަދި މިއާ އެކީގަ ކުރިއަށް މިއޮތްތާގަ މިހިރި ބަޖެޓުގަ ހުރި ކަންތައްތައް ތަންފީޒު ވެގެން ދިޔުމާ އެކީގަ އަޅުން ގަބޫލު ކުރަނީ މި ގައުމަށް ދިމާވެފަ މިހިރި ބޮޑެތި މައްސަލަތައް، އިޤްތިޞާދީ ގޮތުން މި ގައުމަށް ބޭނުންވާ ތަރައްގީ، އިޖްތިމާޢީ ގޮތުން ރައްޔިތުންނަށް ބޭނުންވާ ރައްކާތެރިކަމާ، މި ހުރިހާ ކަމެއް އަޅުން ގަބޫލު ކުރަނީ މި ބަޖެޓުގަ މިހިރި ކަންތައްތައް ތަންފީޒު ވެގެން ދާއިރު ރަނގަޅަށް ދާނެ ކަމަށް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ މާފަންނު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ރިފާޢު. بسم الله الرحمن الرحيم. އިއްޒަތްތެރި ރައީސް، މިއަދަކީ އަޅުގަނޑުމެން މަޖިލީހުގަ ކުރެވޭނެ އެންމެ މުހިއްމު މަސައްކަތް ފެށުމުގެ ފުރަތަމަ ދުވަސް. ރައްޔިތުން މަޖިލީހުން ދައުލަތުގެ ބަޖެޓް ހުށައެޅި، އެ ބަޖެޓާ ބެހޭ ގޮތުން ރައްޔިތުންނަށް މި މަޖިލީހުގަ މެމްބަރުންގެ ޚިޔާލު ހުށައަޅަން ފުރުސަތު ލިބިގެންދާ ދުވަސް. އިއްޒަތްތެރި ރައީސް، ބަޖެޓެއް މި މަޖިލީހަށް ހުށައެޅުމަކީ ހަމަ ފޮތެއްގަ އަދަދުތަކެއް ޖަހާލާފަ ހުށައެޅުމެއް ނޫން. ބަޖެޓެއް ހުށައަޅާއިރުގަ ދައުލަތަށް ލިބޭނެ ކަމަށް ލަފާކުރާ އާމްދަނީއާ އަދި ދައުލަތުގެ ޚަރަދުތައް ހަމަޖެހޭ އުސޫލަކުން، ގަބޫލުކުރެވޭ އުސޫލަކުން، އަހަރުގެ ފަހުކޮޅަށް ދިޔާމަ އަނެއްކާ ސަޕްލިމެންޓްރީ ބަޖެޓެއް ހަދައިގެން ހުށައަޅަންޖެހޭ އުސޫލަކުން ނޫން މިކަން ކުރަންޖެހޭ. އަޅުގަނޑަށް ހަމަ ޔަގީން، އަޅުގަނޑުމެންނަށް ފިނޭންސް މިނިސްޓްރީގެ ޓެކްނިކަލް ޓީމުން ދިން މައުލޫމާތުގެ އަލީގަ މި ބަޖެޓް ވެގެން ދާނީ ވަރަށް ފުރިހަމަ ދިރާސާތަކެއް ކުރެވި، ރައްޔިތުން އެދޭ ކަންކަން ރައްޔިތުންނަށް އެ ގޮތަށް ލިބިގެން ހަމަޖެހިގެން ދާނެ ބަޖެޓަކަށް. މި ބަޖެޓު ބަލާފަ އިދިކޮޅު ފަރާތްތަކުން އެންމެ ބާރުލާފަ ބުނަމުން އެދަނީ ބަޖެޓުގެ ބައެއްކަހަލަ ކަންކަން ހިމަނާފަކައެއް ނެތޭ. ގާނޫނާ ހިލާފަށް ހުށައަޅާފަ އޮތް ބަޖެޓެކޭ. ބަޖެޓެއްގަ މި އޮންނަން ޖެހެނީ ކަންކަން ކުރާނެ ގޮތް ވަކިވަކި އުސޫލުތަކެއް. ބަޖެޓެއްގަ އެއްވެސް ހާލެއްގަ އޮންނާކަށް ނުޖެހޭ ވަކި ތަނެއްގަ ވަކި ކަމެއް ކުރާނެ ވާހަކައެއް. ރައްޔިތުންނަށް ގާނޫނުގެ ތެރެއިން ސަރުކާރަކުން ދޭންޖެހޭ ހިދުމަތުގެ މައުލޫމާތުތައް ބަޖެޓުގަ މި އޮންނަންޖެހެނީ. އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނަށް ކޮށްދޭން ވިދާޅުވި ކަންތައްތައް ވަރަށް ސާފު. އެމަނިކުފާނު ފިޔަވާ މިއަދާ ހަމަޔަށް އާއިރުގަ، މެނިފެސްޓޯގެ އިތުރުން ކެމްޕޭނުގަ އެކި ރަށްރަށުގަ އެކި ފަހަރު މަތިން ވަޑައިން ދެއްކެވި ވާހަކަތައް ފޮތެއްގެ ސިފައިގަ ލިޔުއްވާ، ޝާއިޢު ކުރައްވާ، މިއަދުވެސް އަޅުގަނޑުމެންގެ ފޯނުން ވަދެ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ ވެބްސައިޓަށް ވަދެފި ކަމަށް ވަންޏާމު، އެބޭފުޅާ ދައްކަވާފަ ހުރި ހުރިހާ ވާހަކަތަކެއް، ހުރިހާ ވައުދުތަކެއް އެހެރީ ލިޔެ، އަޅުގަނޑުމެން ކޮންމެ ދިވެހި ރައްޔިތަކު، އަދި އެއީ ކޮންމެ ރަށެއްގެ ދިވެހި ރައްޔިތެއް ކަމުގަ ވިޔަސް ބަލާލެވޭނެ ގޮތަކަށް. މިއަށްވުރެ ޖެހިލުން ކުޑަ، ޔަގީންކަން ބޮޑު ރައީސަކު މިގައުމަކަށް އަދި ނާދޭ. އެކަމަށްޓަކާ އަޅުގަނޑު އަޅުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި ބަޖެޓުން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ މި ކަންކަން ރައްޔިތުންނަށް ޔަގީން ކޮށްދިނުމަށް ޓަކާ ބަޖެޓު ހަދާނެ ގޮތަށް ބަޖެޓު ހަދާފަ އޮތުން. އަޅުގަނޑުމެން 18 ވަނަ މަޖިލީހުގަވެސް މި ތަޅުމުގަ ބަޖެޓުގެ ވާހަކަ ދައްކަމުން ދިޔައިން. އަޅުގަނޑުމެންގެ ބައެއް މެމްބަރުން ބަޖެޓުގެ ބަހުސްގެ ތެރޭގަ އަދި ބަޖެޓު ހަދަމުން ދިޔަ އިރުގަ، އެބޭފުޅުންގެ ދާއިރާތަހުގަ މިވެނި ކަމެއް ނެތިގެން، އެވެނި ކަމެއް ނެތިގެން، އެންމެ ފަހުގެ މަރުހަލާތަހުގަ މައްސަލައެއް ނެތޭ، 100 ރުފިޔާ ވިޔަސް ބަޖެޓުގަ ޖަހާލަދޭށޭ. ބަޖެޓުގަ ޖަހާލަދިނީމަ އަޅުގަނޑުމެން ދާއިރާގެ ރައްޔިތުން ހެވޭނެ. ނޫން. މިއަދު ރައްޔިތުން އެއަށްވުރެ މާ ހޭލުންތެރި. މިއަދު ރައްޔިތުން ބޭނުންވަނީ ރައްޔިތުން އެދޭ ކަންކަން، އަޅުގަނޑުމެންގެ ވައުދުތައް ވެފަހުރި ކަންކަން ރައްޔިތުންނަށް ހާސިލް ކޮށްދިނުން. އެ ކަން މި ބަޖެޓުގަ ހަމައެކަނި ހިމަނާލާފަ އިނުމެއްނު. ކަން ވުން. އަޅުގަނޑުމެންނަށް ލިބުނު މައުލޫމާތުގެ އަލީގަ މި އަހަރުގެ ތެރޭގަވެސް 800 މިލިއަން ރުފިޔާއަށްވުރެ، މާފުކުރައްވާ، 8 ބިލިއަން ރުފިޔާއަށްވުރެ ބޮޑު ހަރަދެއް ޕީއެސްއައިޕީގެ ތެރެއަށް ހަރަދުވެފަ އެބަހުރި. ކާކަށްތޯ އޭތި އިހުސާސްވީ؟ އިހުސާސެއް ނުވާނެ ނޫންތޯ ކަންކަން ހާވާލާފަ ދާ އުސޫލުން ކަންކަން ފަށާފަ ހުރީމަކާ. އެއްވެސް ކަމެއް ނުނިމެންޏާ ރައްޔިތުންނަށް އިހުސާސެއް ނުވާނެ. އަދި ހާއްސަކޮށް ބިމު އަޑީގަ ހިނގާ ކަންކަމުގެ އިހުސާސެއް އެއްގޮތަކަށް ވެސް ނުވާނެ. ނަރުދަމާ ފެނުގެ އިހުސާސް ކިހިނެއްތޯ ވާނީ އޭގެ ހިދުމަތް ނުފެންނަންޏާމު. އެއީ މި ދަންނަވާ ވާހަކައަކީ. އަޅުގަނޑުމެން ބޭނުންވަނީ މިއަހަރުގެ މި ބަޖެޓުގެ ތެރެއިން އިރާދަކުރެއްވިޔާ ފެށިފަ ހުރި މަޝްރޫޢުގެ ތެރެއިން މަދުވެގެން ކޮންމެ ރަށެއްގަވެސް ބޮޑު މަޝްރޫޢެއް ނިމި ރައްޔިތުންނަށް އިޙްސާސް ވާވަރު ކޮށްދޭނެ. މީ މުހިއްމު ކަމަކީ. ރައްޔިތުންނަށް އިޙްސާސް ވެގެން ދިޔުން، ރައްޔިތުންނަށް އެކަމުގެ ފައިދާ ފެނިގެން ދިޔުން. މާލޭގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު އެންމެ އުފާވަނީ މި ބަޖެޓަށް ބަލާލާއިރު، އަޅުގަނޑުގެ ދާއިރާގަ އަނެއްކާވެސް 25 ބުރީގެ ބޮޑު ސިއްހީ ނިޒާމް ފުރިހަމަ ކުރުމަށްޓަކާ އެޅޭ އިތުރު އިމާރާތެއް އެޅިގެން ދާކަން. ރާއްޖޭގަ މިވަގުތު އެންމެ ގިނަ މީހުންނަށް އެންމެ ބޮޑު ހަރަދެއް ސިއްހީ ނިޒާމުގެ ތެރެއިން ކުރެވެމުން މިދަނީ ކެންސަރަށް. އެތައް ބަޔަކު ކެންސަރުގެ އާލާސްކަންފުޅުގަ ވަރަށް ހިތާމަވެރި ދުވަސްތަކެއް ހޭދަކުރަމުން އެދަނީ. ރާއްޖޭން ފަރުވާ ނުކުރެވިގެން، ރާއްޖޭން ބޭރަށް ފުރަފުރައިގެން ދާންޖެހޭއިރުގަ، އަޅުގަނޑުމެންގެ ސިއްހީ ނިޒާމުގެ ތެރެއިން ދެވެން ހުރި ފައިދާތަކުގެ ތެރެއިން، އާސަންދައާ އެންސްޕާގެ ތެރެއިން މިކަންކަން ފުރިހަމަ ކުރެވޭކަށް ނެތް އިއްޒަތްތެރި ރައީސް. އެހެން އަޅުގަނޑުމެންގެ އަމިއްލަ ވަޒަނުގަ ތިބެގެން، އަޅުގަނޑުމެންގެ ގައުމުގަ އާއިލާޔާ އެކީގަ ތިބެގެން، މިފަދަ ވޭންދެނިވި ބަލިތަހުގަ، އެ ބަލިތަހުގެ ޝިފާ ލިބޭނެ މަގު ފެނިގެން ދިޔުމަކީ ކޮންމެ ދިވެހި ރައްޔިތެއްގެ ހުވަފެނެއް. އަޅުގަނޑުމެންގެ ތެލެސީމިއާ ކުދިން، އެކުދިންގެ ބޯން މެރޯ ހެދުމުގެ އިންތިޒާމް މިގައުމުގަ ވެގެން ދިޔުމަކީ އެ ބެލެނިވެރިންގެ ހުވަފެނެއް. މި ހުވަފެން ހަގީގަތަކަށް ވެސް އިރާދަ ކުރެއްވިޔާ ހަދާދެއްވާނީ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އިއްޒަތްތެރި ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ސަރުކާރުންކަން މި ބަޖެޓަށް ބަލާލީމަ އަޅުމެންނަށް ފެނިގެން. މިއަށްވުރެ ކޮން އުފާވެރި ވާހަކަތަކެއްތޯ އޮތީ؟ އަޅުގަނޑުމެން މި ރާއްޖޭގަ ހުރި އިޖްތިމާއީ ކަންތައް ހައްލު ކުރުމަށްޓަކާ މި ބަޖެޓުގެ ތެރޭގަ ފާހަގަކޮށްލެވިގެން އެބަ ދޭ ބޮޑެތި ކަންކަމަށް މުހިއްމު ވާހަކަތަކެއް. ދެންމެގަ އެމްޑީޕީގެ ގަލޮޅު ދެކުނު ދާއިރާގެ މެމްބަރު ބަޖެޓުގެ ވާހަކަ ދައްކަމުން ވިދާޅުވި، މި އާސަންދަޔާ ހުރިހާ ސަބްސިޑީއެއް ކަނޑާލާ ވާހަކަ. ނޫން އިއްޒަތްތެރި ރައީސް، އެގޮތަކަށް ނޫން މި ފޮތުގަ ލިޔެފަ އޮތީކީ. ބަޖެޓު އަޅުގަނޑުމެންނާ ހުށަހެޅިފަ އޮތީކީ އެގޮތަކަށް ނޫން. އާސަންދައިގެ ތެރެއިން ހަގީގީ ބަލި މީހާޔަށް އޭނާގެ ބަލި ހާލުން މިންޖު ވަންދެން ސަލާން ޖަހަން ފޭސްބުކްގަ ޖަހަން ނުޖެހޭ ގޮތް ހަދާދިނުން މި ބަޖެޓުގަ އޮތް ގޮތަކީ. ސީދާ އެ އެހީތެރިކަން ބޭނުންވާ މީހާގެ އެކައުންޓަށް އެ އެހީތެރިކަން ޖަމާވެގެން ދިޔުން މީގަ އޮތީ. ދެންމެގެ އަޅުމެންގެ އިއްޒަތްތެރި މެމްބަރު، ހެންވޭރު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާހަގަކުރެއްވި ފަދައިން، އަޅުގަނޑުމެން ތެރޭގަ އެބަ އުޅޭ އެތައް ބައިވަރު ރައްޔިތުންނެއް ދިވެހިންގެ މި އެހީތެރިކަން ހެންވޭރު އުތުރު ދާއިރާ. ސޮރީ، ހެންވޭރު އުތުރު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ފާހަގަކޮށްލި ފަދައިން، އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނަ އާއްމު ރައްޔިތުންނަށް ލިބެން ހުރި، ނިކަމެތިންނަށް ލިބެން ޖެހޭ ފައިސާގެ ތެރެއިން މުއްސަނދިންގެ ސަބްސިޑީތައް ވެސް އެބަ ހަމަޖެހިގެން ދޭ. މިއީ އެންމެ އިންސާފުވެރި ގޮތްކަމަކަށް އަޅުގަނޑެއް ވެސް ނުދެކެން. އަޅުގަނޑަކަށް ބޭނުމެއް ނޫން ކާޑުގެ ސަބްސިޑީއެއް. އަޅުގަނޑަކަށް ބޭނުމެއް ނުވޭ ކަރަންޓާ ފެނުގެ ސަބްސިޑީއެއް. އެހެންނަމަވެސް ހަމަ އަޅުގަނޑާ ޖެހިގެން ދެން އިންނަ ގޭގެ މީހާޔަށް އެބަ ބޭނުން ވޭ އެ އެހީތެރިކަން. އެކަމް އޭނަޔަށް މިއަދު މި ލިބެނީ އަޅުގަނޑަށް އެ އެހީތެރިކަން ކަނޑާފަ ދެން ބާކީ އޮންނަ އެއްޗެކޭ. އެކަމް އަޅުގަނޑުގެ އެހީތެރިކަމާ އެކީގަ އޭނަޔަށް ލިބިއްޖެ ކަމަށް ވަންޏާ، ހަގީގީ އޭނަޔަށް ބޭނުން ވާ މިންވަރަށް އޭނަޔަށް އެބަ އެހީތެރިކަން ފޯރުކޮށްދެވޭ. މި ރާއްޖޭގަ ދިރިއުޅޭ 2 ލައްކަޔާ 3 ލައްކަޔާ ގާތްކުރާ ބިދޭސީންނަށް އަޅުގަނޑުމެންގެ ކާޑުގެ ސަބްސިޑީކޮޅު މިދަނީ. އާއްމުކޮށް ދިވެއްސަކު ކާ 1 ކިލޯޔަށް ބިދޭސީ މީހާ 3 ކިލޯ ހަނޑޫ ކާކަމަށް މީހުން ދައްކާ. އެހެމަ ސަބްސިޑީވެސް ތިން ގުނަޔަކަށް ނޫންތޯ އެބޭފުޅުންނަށް މިދެވެނީ؟ މީތޯ އަޅުގަނޑުމެން ދިވެހިން ބޭނުންވާނެ ގޮތަކީ؟ އަޅުގަނޑުމެން ދިވެހިން ބޭނުންވާނީ ބަޖެޓުގެ ތެރެއިން ލިބޭ ސަބްސިޑީ ނިކަމެތި މީހާގެ އެކައުންޓަށް ޖަމާވެގެން ދިޔުން. އޭރުން އޭނާ އެކާ ހަނޑޫކޮޅު ފިހާރަޔަށް ގޮސް އޭނާގެ އަމިއްލަ އެކައުންޓުން ލާރި ދީފަ ގަނެލެވޭނެ. އެމަ އަޅުގަނޑުމެން މިއަދު ބޭނުންވަނީ މިފަދަ ނިޒާމެއްގެ ތެރެއަށް. ތަހުޒީބުވެފަވާ ގައުމުތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރު، ތަހުޒީބުވެފަވާ ގައުމުތަކުގެ ނިޒާމްތައް ވެސް އަޅުގަނޑުމެންގެ ގައުމުގެ ތެރޭގަ ބޭނުންކުރެވޭނެ މިންގަނޑަކަށް އަޅުގަނޑުމެންގެ ކަންތައްތައް އެބަ ދާންޖެހޭ. އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު މި ނަންގަވާ ޑިސިޝަންތަކަކީ މާ ޕޮޕިއުލަރ ޑިސިޝަންތަކަކަށް ނުވާނެ ސިޔާސީ ގޮތަކުން. މީ ވެރިކަން ވެއްޓޭ ކަހަލަ ޑިސިޝަންތައް. އެހެން ނަމަވެސް، އާއްމު ރައްޔިތުންގެ މަސްލަހަތު ވެރިކަން ދިފާއު ކުރުމަށްވުރެ އެމަނިކުފާނަށް މުހިއްމު. 2025 ވަނަ އަހަރު ނިމިގެން ދާއިރު އާއްމު ރައްޔިތުން ބުނަމުން ދާނެ، މީއޭ ހަގީގަތުގަ މިކަން އޮންނަންވީ ގޮތަކީ. ފޭސްބުކާ އޭޓީއެމްތަކުގެ ކާރީގަ ފޮށި ހިފައިގެން ތިބޭ މީހުން މަދުވެގެން ދިއުމަކީ އަޅުގަނޑުމެން އެންމެންގެ ވެސް ހިތްހަމަޖެހުން ލިބިގެންދާނެ ކަމެއް. އަޅުގަނޑުމެންގެ ދާއިރާގަ ކުއްލިއަކަށް ކަމެއް ދިމާވެގެން ބޭސްފަރުވާޔަށް ސަލާން ޖަހަން ނުކުންނަ މީހާ، އެ ސަލާން ޖަހަން ނުޖެހޭނެ ގޮތަކަށް ދައުލަތުގެ ސިއްހީ ފުރިހަމަ ނިޒާމްގެ ތެރެއިން އޭނާގެ ކަންކަން ހަމަޖެހިގެން ދިއުމަކީ އަޅުގަނޑުގެ ހަމަ ޔަގީނުން ވެސް އެންމެ ބޮޑު ހުވަފެން. އަޅުގަނޑުގެ ދާއިރާގެ އެންމެ ރައްޔިތުން ވެސް އެދޭނެ ގޮތް. ކަރަންޓު ބިލާ ފެން ބިލް ނުދެއްކިގެން ދާ މީހާޔަށް އެ ނުދެއްކިގެން ދާ މަހު އެ އެހީތެރިކަން ދައުލަތުގެ ބަޖެޓުގެ ތެރެއިން މި ނިޒާމުގެ ތެރެއިން ދެއްކިގެން ދިއުމަކީ އަޅުގަނޑު ހަމަ ޔަގީނުން ވެސް ބޭނުންވާ ގޮތް. އެމަ މި ބަޖެޓަށް ބަލާލާއިރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެކަން. މާލޭގެ ރައްޔިތުން އަދި ރާއްޖޭގެ ގިނަ ކަންކޮޅުގެ ރައްޔިތުންގެ އެންމެ ބޮޑު އުދާހަކީ ބޯހިޔާވަހިކަން. އަޅުގަނޑު އަބަދުވެސް ބުނަމުންދާ ކަމެއް، ބިމެއް ލިބުމަކީ ބޯހިޔާވުމެއް ނޫނޭ. ގޯއްޗެއް ލިބިގެން ބޯހިޔާ ވޭތޯ؟ މީ އަޅުގަނޑު އަބަދުވެސް ރައްޔިތުން ކައިރީގަ އަހާ ސުވާލެއް. މިއަދު އަޅުގަނޑުމެންނަށް ޔަގީންކޮށް ދެވޭ މެސެޖަކީ، ހުޅުމާލޭން މިދިޔަ ސަރުކާރުން ދޭނެ ކަމަށް ވިދާޅުވި ހުރިހާ ބިމެއް، ފޭސް ދޭއްގަ ހުރި ހުރިހާ ބިމެއް ހަވާލުކޮށް ނިމިއްޖެ ކަމަށް. އެހެންނަމަވެސް، އަދިވެސް އެ ސަރަހައްދު ފެންނަނީ ހަމަ ހަނަފަސް ސަރަހައްދެއް ގޮތުގަ. އަޅުގަނޑު ބުނަމުން ދިޔައިން، ދިވެހިންގެ ތެރޭގަ ގިނަ ދިވެހިންނަކަށް ވަށާފާރު ރާނާލެވޭހާ ވެސް ނެތޭ އެބޭފުޅުންގެ ހަރަދު ބަރަދު ޗަލުވާފަކާ އެކައުންޓުގަ ޖަމާކުރެވިފަކާ. އަދި އެބޭފުޅުންނަށް ބެންކު ނިޒާމުގެ ތެރެއިން އެދޭ ބޮޑެތި 12%، 15%ގެ ލޯން ނަގައިގެން އެކަން ކުރެވޭނެ އިންތިޒާމެއްވެސް ހަމައެއް ނުޖެހޭނެ. އެހެން ވެގެން އަޅުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ އެބޭފުޅާގެ މެނިފެސްޓޯގަ މި ގެތައް ހެދޭނެ އިންތިޒާމެއް ތިމަން މަނިކުފާނު ހަމަޖައްސަ ދެއްވާނެ. ކަނޑުން އެ ދޫކޮށްފަ ހުރި ތަންތަން ބިމަށް ބަދަލުކޮށް، ބޯ ހިޔާވަހިކަން ހަގީގީ މާނާގަ ގެނެވޭނެ ގޮތެކޭ އަޅުގަނޑުގެ ސަރުކާރެއްގަ އާއްމު ރައްޔިތުންނަށް ވާނެ ވައުދަކީ. މިއަދު އަޅުގަނޑުމެންނަށް އެންމެ ފުރަތަމަ އެމަނިކުފާނު ފޮނުވި ބަޖެޓް ފޮތުގަވެސް ފެނިގެން މިދަނީ 1 ބިލިއަން ރުފިޔާ މި 5%އަށްވުރެ ބޮޑު ނޫން އަދަދެއްގެ ފައިދާ ވާނެ ގޮތަކަށް ލޯނުގެ ގޮތުގަ ރައްޔިތުންނަށް ލިބޭނެ އިސްލާމީ ނިޒާމުގެ ތެރެއިން ހަމަޖެހިގެންދާ ލޯނެއްކަން ވެސް އަދި ހަމަ ފާހަގަކޮށްލަން. އިސްލާމީ ނިޒާމުގެ ތެރެއިން ހަމަޖެހިގެންދާ ލޯނުގެ ތަފާތަކީ، އެމީހަކަށް އެ ލޯނު ނުދެއްކިގެންދާ ހާލަތުގަ އޭނަގެ ބިމެއް ވިކިގެނެއް ނުދާނެ. އެ ލޯނު ދިން ފަރާތެއްގެ ބެލުމުގެ ދަށަށް ގޮސް، އެ ލޯނުގެ ފައިސާ ހަމަ ވީމަ އަނބުރާ އެ މީހަކަށް އެ ތަނެއް ލިބިގެން ދާނެ. އެއީ އެ މީހަކު ޑިފޯލްޓް ވެއްޖެ ހާލަތެއްގަ. އެހެން ނަމަވެސް، އާއްމުކޮށް މިހާރު ގިނަ ލޯނުތަކަކީ އޮންނާނެ. މިހާރު އަޅުގަނޑު ދާއިރާގެ ދެތިން ގެ ނީލަމުގަ އެބޮތް. މީ ހިތާމަވެރި ކަންކަން. މިކަންކަމަށް ހައްލު އެބަ ލިބެން ޖެހޭ އިއްޒަތްތެރި ރައީސް. އެކަންކަން ހައްލު ކުރުމަށް ޓަކާ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ މި މަސައްކަތް ކޮށްދެއްވަނީ. 1.5 ބިލިއަން ރުފިޔާ ބޯހިޔާވަހިކަން، ފްލެޓާ ގެދޮރުވެރިކަން ގާއިމް ކުރުމަށްޓަކާ ދައުލަތުން އަޅާ ހަރަދު ކުރާނެ ކަމަށް މި ބަޖެޓް ފޮތުގަ އެބޮތް. މާލެ ސަރަހައްދުގަ ގިނަ ފްލެޓްތަކެއް އެޅިގެން ދާނެ، އެ މަސައްކަތް ފެށިގެން ދާނެ، ކައިރި މުސްތަގުބަލެއްގަ ރައްޔިތުންނަށް އެ މަސައްކަތްތައް ފެނިގެން. އިރާދަކުރެއްވިޔާ މި ކުރިއަށް އޮތް 4 އަހަރުގެ ތެރޭގަ ފެނިގެން ދާނީ ރާއްޖޭގަ މިހާތަނަށް އެއް ސަރުކާރަކުން ރައްޔިތުން ބޯހިޔާވަހިކަމުގެ ތެރެއަށް ވައްދާ އެތަނުގަ ނިދޭނެ ގޮތް، އެ ފްލެޓުގެ ބޭނުން ކުރެވޭނެ ގޮތް ހަދާދޭ ސަރުކާރަކުން. ތައުލީމީ ނިޒާމް ފުރިހަމަ ކުރުމަށްޓަކާ، ތައުލީމީ ނިޒާމުގެ ތެރެއިން ޒުވާނުންނަށް ދެވޭ ލޯނު އިތުރު ކުރުމަށްޓަކާ 700އަށްވުރެ ގިނަ މިލިއަން ރުފިޔާ މި ބަޖެޓުގަ ލިޔެވިފަ އެބައޮތް. މިހާރުވެސް އެ ލިބެމުންދާ ހިލޭ ތައުލީމީ ނިޒާމުގެ ތެރެއިން އެ ލިބެމުންދާ ޑިގްރީ ޕްރޮގްރާމަށް ބަޖެޓް ކުރެވިފަ އެބައޮތް. ކޮންކަމެއްތޯ ނެތިގެން މި އުޅެނީ؟ މީ އަޅުގަނޑުމެން ކުރަންޖެހޭ ސުވާލު. ހުރިހާ ކަމެއް ފުރިހަމަކޮށް، އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މެނިފެސްޓޯގަ ލިޔެވިފަ ހުރި ކަންކަން ފުރިހަމަކޮށް ނިންމާލެވޭނެ ގޮތަކަށް މި ބަޖެޓް ތައްޔާރުކޮށްފަ އޮތްކަމީ އަޅުގަނޑުމެން މި ބަޖެޓަށް އެންމެ ބޮޑަށް ތާއީދު ކުރަންޖެހޭ ސަބަބު. އިރާދަކުރެއްވިޔާ 2025 އަހަރު ވެގެން ދާނީ ރައްޔިތުންނަށް އުފާ ފާގަތި އަހަރަކަށް. ރައްޔިތުން ދައުލަތަށް ދޭ ހިދުމަތްތަކުގެ ފައިސާ ދުވަހުން ދުވަހަށް ރައްޔިތުންނަށް ލިބިގެން ދާނެ އަހަރަކަށް. ރައްޔިތުންނަށް ދައުލަތުން ދައްކަން ޖެހިފަ މިދިޔަ ސަރުކާރުން ބޮލުއަޅުވާފަ ދިޔަ ފައިސާ ވެސް ލިބޭނެ އަހަރަކަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވަން މިވަގުތު އޮތީ ފުވައްމުލަކު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް އަޙްމަދަށް. އެހެން ނަމަވެސް، ބާކީ މި ދަންފަޅީގަ ދެން ހުރި 3 މިނެޓް ވަރު. އެހެންވީމަ، އަޅުގަނޑު ހިޔެއްނުވޭ ބަޖެޓް ބަހުސްގަ 3 މިނެޓުން ފުއްދާލެވިދާނެ ހެނެއް. އަނެއްކާ ވާހަކަ ދައްކަން ފައްޓަވާފަ މެދުކަނޑާލަން ޖެހުމަކީ، ދެން ވާހަކަ ކުރިއަށް ގެންދަން އުނދަގޫވާނެ ކަމެއް ކަމަށް ވެސް ގަބޫލުކުރެވޭތީ އެކީގަ އަޅުގަނޑު ގަސްތުކުރަނީ މިހާ ހިސާބުން ހުސްވަގުތުކޮޅުގެ ބޭނުން ހިފަން. ދެން އެނބުރި 11 ޖަހާއިރު އަޅުގަނޑުމެން މަސައްކަތަށް އަންނާނީ. އައިސް މަސައްކަތް ކުރިއަށް ގެންދާނީ. އެހެން މިހާ ހިސާބުން އަޅުގަނޑު 30 މިނެޓުގެ ހުސްވަގުތުކޮޅެއް މި ނަގަނީ. އެނބުރި މަސައްކަތަށް އަންނާނީ 11 ޖަހާއިރު. ޝުކުރިއްޔާ.